Praise the Lord. Praise the Lord. Hallelujah. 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 പ്രിയ സഹോദരി സഹോദരാ, എന്തോ സന്തോഷമൊത്തോ ദൈവം മനക്ക് വെച്ചിട്ടുണ്ട് മറൊക്കെ അവകാശാനിക്ക് താങ്ക്സ് തെളിയിച്ചേസ്തൂ മീ അന്തിനെ കൂടെ ആഹ്വാനിസ്തുണ്ണാം. ഈനാടു ഈ പരിശുദ്ധ ബലിഭോജനം ഈ ആധ്യാത്മിക കാര്യക്രമാന്നി സ്പോൺസർ ചെയ്യുന്ന കുടുംബമു ലൂർദ് കിഷോർ പ്രഗട for the protection and blessings upon Dr. Avari Subhashini, P. Kishore and P. Pragna, protection from coronavirus and bright future of the children and good health of the family and get rid of the coronavirus from the world and peace in the family. ee uddeshal kosam ee kutumbamu ee roju ee aadhyatmika karyakramanni sponsor chesi unnaru. ఈ పరిశుద్ధ బలిపూజలో వారి కోసం మనం ప్రత్యేకంగా ప్రార్థన చేసుకుందాం. దేవుడు వారిని హేరళంగా దీవించాలని, వారి ఆశలు కోరికలు సఫలమవ్వాలని, కరోనా మహమ్మారి నుండి దేవుడు వారిని వారి కుటుంబాన్ని సంరక్షించాలని మనం ఈ పరిశుద్ధ బలిలో వారి కోసం ప్రార్థన చేసుకుందాం. అలాగే ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించి మన ప్రార్థన సహాయం కోరిన కుటుంబాలు, ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ ఏర్వ ప్రకాశమ్మ అండ్ చిన్నప్రెడ్డి offered by Ira Shavreddy and Mariamma, return of the amount from Andan Reddy and Paul Raj, offered by Robert Vani and family, and for the good marriage proposals for Rekha, for the good health mass offered by Mary Ratna, for God's blessings upon Akshay and Akshita, offered by Andan Reddy, thanksgiving mass for the healing of the patients offered by Dr. Ashish, for special intentions and for the good health of Basani Maradi offered by Basani Maradi Agatha, for the special intentions and for the good health of Shauradi offered by Aduri Shauradi and Selagrina, for the good health of N. Vijaya and B. Prasad and the healing from Corona and divine mercy upon the family offered by Dr. Ashish, for the departed soul of Boga Maria Karuna Kumar offered by Boga Arogyam, thanksgiving mass for receiving and recovering from coronavirus of AP Sarathi Indira Vijay Kiran, and protection from corona of Jyotsna Sri studying her MS in US, for the good health and speedy recovery of VT Rajshekar offered by family members, for special intentions and for the good marriage proposal for Priyanka, and blessings upon the family offered by Y. John Kennedy and Vimala, for God's blessings and protection upon Linga Reddy Bala Praneeth Reddy and Linga Reddy Joseph Pranay Reddy, and God's will be done in their lives offered by Linga Reddy Fatima Reddy and Vijay Mary, thanksgiving mass for the good health of Inna Reddy, and special intentions offered by Tumma Inna Reddy and Mary, thanksgiving mass and blessings upon Jyotirmai and Rajabhabu, and for the special intentions offered by Bhavana Prakash Rao, thanksgiving mass for God's grace, special intentions upon Pravanith, and for special intentions offered by Pratyusha and Prashant, thanksgiving mass and for special intentions mass offered by T. Pratap Reddy and Jyoti and T. Rajiv Reddy, for the birth blessings upon Pothi Reddy Bala Nitin Reddy offered by Pothi Reddy Bal Reddy and family, for the departed souls of Gade Shauradi, Shaurilamma, Inyasamma and Chinnamma, and souls in purgatory offered by G. Raipa Reddy and Shaurilu, for the departed souls of Morla Venkateshwarlu and Morla Parvatamma offered by Morla
Nancheriya and Morla Kameshwaramma. Priya Sahodari Sahodalara, ee naadu Parishuddha Balibhoja pettinchina ee kutumba sabhyulandarini kuda alage ee naadu sponsorship chestunnatuvandi Lurdu Kishore Pragada kutumbanni kuda manamu Prabhu sannidhilo kanukaga arpistunnam. అలాగే మీరందరూ కూడా ఆన్లైన్లో ఎంతోమంది ఈ మాసలో పాల్గొంటున్నారు, వాక్యాన్ని వింటూ ఉన్నారు. బిడ్డలారా, మీ అందరి విన్నపాలను, మీ అందరి ప్రార్థనలను కూడా మనసులో తలంచుకుంటూ ఒకరి రెండు చేతులు జోడించి మీ శరీర మనస్సు ఆత్మలను ఆ భగవంతుని సన్నిధిలో కానుకగా సమర్పించుకుందాం. పిత పుత్ర పవిత్రాత్మ నామమున మన నాథుడైన యేసు క్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ప్రియ సహోదరి సహోదరులారా, మనము గత 2-3 వారాలుగా కుటుంబము అనే శ్రేష్టమైన ఒక అంశాన్ని రకరకాల కోణాల నుంచి రకరకాల అంశాలను మనం ధ్యానిస్తూ వచ్చాం. ఈరోజు ఈ సోమవారం నాడు మనం ధ్యానిస్తున్న అంశం ఏంటంటే, హూ డిస్ట్రాయ్స్ ద ఫ్యామిలీస్. కుటుంబాన్ని, కుటుంబ సంబంధాలను నాశనం చేసేది ఎవరు? ఇది చాలా కుటుంబాలకి ముఖ్యమైనటువంటి అంశం. ఎందుకంటే రకరకాల కారణాల వల్ల కుటుంబాలు నాశనమవుతూ ఉన్నాయి, కుటుంబ సంబంధాలు శిథిలమైపోతూ ఉన్నాయి. అందువలన ఈరోజు శ్రద్ధతో ఈ వాక్యాన్ని వినండి. మీ ఇంట్లో ఒకవేళ అటువంటి పరిస్థితి ఉంటే, ప్రియులారా, ఏం చేయాలో అని వాక్యములు మనం ధ్యానించిపోతూ ఉన్నాం. తెలుసో తెలియక దేవునికి విరోధమైనటువంటి సైతాన్ని మీరు ఆహ్వానించి ఉంటే, మీ ఇంటికి కానీ మీ వ్యక్తిగత జీవితంలో కానీ మీరు అవకాశం ఇచ్చి ఉంటే, తప్పకుండా వినాశనము తప్పదు. అందువలన ఒక నిమిషం కళ్ళు మూసుకుని రెండు చేతులు గుండె మీద పెట్టి దేవునికి విరోధి అయిన సైతాన్ని మీ ఇంటి నుంచి, మీ కుటుంబము నుండి, మీ జీవితము నుండి వెళ్ళగొట్టాలని, పాపమును, పాప పరిస్థితిని వదిలిపెట్టాలని నిర్ణయం తీసుకుంటూ, దేవుని ఆజ్ఞలకు విరుద్ధమైన మనం చేసిన ప్రతి పాపములు మన్నించమని ఆ భగవంతుని అడిగి వేడుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా, మీ చెందును నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతును, వాక్కు చేతును, క్రియల చేతును, అశుద్ధ చేతును బహు పాపము చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యగ అయిన పరిశుద్ధ మరియమాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మీరును నా కొరకు మన కర్తైన సర్వేశ్వరుని ప్రార్థింపవలయునని ప్రతి మాలుకొనుచున్నాము. సర్వశక్తి గల సర్వేశ్వరుడు మనందరిపై దయచూపి మన పాపములను, దోషములను కనికరముతో మన్నించి మనలను నిత్య జీవమునకు నడిపించునుగాక. ఆమేన్. తండ్రి దేవా, మాపై దయ చూపండి. తండ్రి దేవా, మాపై దయ చూపండి. యేసుక్రీస్తు రాజా, మాపై దయ చూపండి. యేసుక్రీస్తు రాజా, మాపై దయ చూపండి. పావనాత్మ దేవా, మాపై దయ చూపండి. పావనాత్మ దేవా, మాపై దయ చూపండి. ప్రార్థించుదము. సర్వశక్తివంతులు, దయామయుడైన ఓ సర్వేశ్వర, మీ వరప్రసాదముల ద్వారానే మీ దాసులు మీ పూజలు యోగ్యరీతిన నిర్వహింపగలుగుచూ ఉన్నారు. మీరు మాకు వాగ్దానము చేసిన మోక్ష భాగ్యమును ఎట్టి ఆటంకము లేకుండా మేము పొందినట్లును, మీ కృపను మాకు ప్రసాదింపమని మేము ప్రతి మాలుకొనుచున్నాం. మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించుచు, పరిపాలించు మా ప్రభువును,
మీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పట్టణము పునీత పౌలు ఎఫెసీయులకు రాసిన లేఖ 6వ అధ్యాయము పవిత్ర వచనములు 10 నుండి 17 వరకు. చివరగా ప్రభుతో ఏకమై ఆయన మహాశక్తి ద్వారా మీ బలమును అభివృద్ధిపరచుకొనుడు. సైతాను మాయపూరిత జిత్తులను ఎదుర్కొనగలుటకై దేవుడు ప్రసాదించు సర్వాంగ కవచమును ధరింపుడు. ఏలైనా మనము పోరాడున్నది రక్త మాంసములతో నుండు శరీర దారులతో కాదు, ప్రధానులతోనూ అధికారులతోనూ ఈ యుగపు అంధకార శక్తులతోనూ ఆకాశమందలి దురాత్మలతోనూ మనము పోరాటము చేయుచున్నాము. కనుక ఇప్పుడు దేవుని పూర్ణ కవచమును ధరింపుడు. ఆ దుష్ట దినము వచ్చినప్పుడు మీరు శత్రుబలమును ఎదుర్కొనగలిగి తుది వరకు పోరాడి నిలద్రొక్కుకుందురు. కనుక సిద్ధపడు, సత్యమును నడుమునకు తోలుదట్టిగా బిగింపుడు, నీతిని కవచముగా ధరింపుడు, శాంతిని గూర్చిన సువార్త ప్రకటనకై సంసిద్ధతను మీ పాదరక్షకులుగా చేసుకొనుడు. అన్ని సమయములందును విశ్వాసమును డాలుగా చేసుకొనుడు. దుష్టుడు ప్రయోగించు అగ్ని బాణములను అన్నిటినీ దానితోనూ ఆర్పబేయగలరు. రక్షణను శిరస్థానముగాను దేవుని వాక్కును ఆత్మయోసుగు ఖడ్గముగాను మీరు గ్రహింపుడు. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉందురుగాక. పునీత మత్తయి గారు వ్రాసిన పవిత్ర సువార్తలోని భాగము. ప్రభువా మీకు మహిమ కలుగునుగాక. మత్తయి సువార్త 6వ అధ్యాయము పరిశుద్ధ వచనాలు 5 నుంచి 8 వరకు. కపట భక్తుల వలె మీరు ప్రార్థన చెయ్యవలదు. ప్రార్థన మందిరములలో వీధుల మలుపులలో నిలువబడి జనులు చూచుటకై ప్రార్థనలు చేయుట వారికి ప్రీతి. వారికి తగిన ఫలము లభించినని మీతో నేను ఒక్కాణచుచున్నాను. ప్రార్థన చేయనప్పుడు నీవు నీ గదిలో ప్రవేశించి తలుపులు మూసుకుని అదృశ్యుడయుని తండ్రిని ప్రార్థింపుడు. అట్లయినా రహస్య కార్యములెల్ల గుర్తించు నీ పిత, నీకు తగిన బహుమానము వసగును. అన్యుల వలె అనేక వృద్ధ పదములతో మీరు ప్రార్థన చేయవలదు. అట్లు చేసిన గాని దేవుడు తమ మొరనాలగింపడని వారు భావింతురు. కాబట్టి వారి వలె మీరు మెలగరాదు. మీకేమి కావలయనో మీరడగక ముందే మీ తండ్రి ఎరిగి ఉన్నాడు. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగునుగాక. సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడునుగాక. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియ సహోదరి సహోదరులారా, ఒక నిమిషం నాతో కలిసి ప్రార్థన చేయండి. పరిశుద్ధాత్మదేవ, మరొక నూతన దినము మాకు ప్రసాదించి ఈ బలిని అర్పించటానికి నీ వాక్యాన్ని వినటానికి మాకు అవకాశం ఇచ్చావు. ఈ కరోనా మహమ్మారి కాలములో కూడా ఆన్లైన్లో, టీవీలో, వాట్సాప్లో, మొబైల్ ఫోన్లో మా ఆకలి దప్పికి తీర్చటానికి మాకు భోజనముగా, పానీయముగా మీ వాక్యాన్ని అందిస్తున్నందుకు మీకు వందన చెల్లిస్తూ ఉన్నాం. దేవా, ఈ వాక్యాన్ని ఆలకిస్తున్న బిడ్డల కోసం మేము ప్రార్థిస్తూ ఉన్నాం. ఒక్కొక్కరి కుటుంబాన్ని నీ పరిశుద్ధమైనటువంటి మందిరముగా, ఆలయముగా మార్చమని ప్రార్థిస్తూ ఉన్నాం.
దేవా ప్రతి కుటుంబములో ప్రతి దంపతుల జీవితములో నీ ప్రణాళికలన్నీ సకాలం జరుగును గాక అని ప్రార్థిస్తున్నాం. ఒక్కొక్క కుటుంబాన్ని వాక్యము ద్వారా బలపరచి నీకు సాక్షిగా వారిని నిలబెట్టమని ప్రార్థిస్తున్నాం. ఆమేన్. ఈ వాక్యము ఆలకిస్తున్న బిడ్డలు ఈ వాక్యానికి అనుకూలంగా జీవింతురు గాక. ఆమేన్. ప్రభువా, ఏదైతే ఈ బిడ్డలకి అవసరమో కావాలో అది మాత్రమే నేను బోధించేలాగున పరిశుద్ధాత్మ జ్ఞానమును బుద్ధిని ఆలోచన కలిగించమని ప్రార్థిస్తున్నాం. సకల దూతలారా, పునీతులారా, మా కొరకు విజ్ఞాపన ప్రార్థన చేయమని ప్రార్థిస్తున్నా. అమ్మా మరియ తల్లి, మీ కుమారుడిని యేసు క్రీస్తు దగ్గర మా కొరకై ప్రార్థించమని అడిగి వేడుకుంటున్నాం. దేవవర ప్రసాదం చేత నిండిన మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, శిలలో ఆశీర్వదింపబడిన వారు మీరే. మీ గర్భాబలముకు యేసు ఆశీర్వదింపబడిన వారగనే. పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్మయునుడు మా కొరకు ఇప్పుడునో మా మరణ సమయమందునో ప్రార్థించండి. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియమైన సహోదరి సహోదరులారా, ఈనాడు మనం ధ్యానిస్తున్నటువంటి దేవుని యొక్క వాక్కులో అన్ని కుటుంబాలలో కాదు, కొన్ని కుటుంబాలలో జరుగుతూ ఉన్నటువంటి పాప ప్రభావము, కొన్ని కుటుంబాలలో సైతాన చేస్తున్నటువంటి కొన్ని ప్రత్యేకమైనటువంటి బంధకాలను, అలాగే కొన్ని కుటుంబాలలో ప్రార్థన చేసి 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 ఏ ఉద్దేశం కోసం ప్రార్థిస్తూ ఉన్నారో ఆ కార్యం జరగక నిరాశలో పడిపోయి దేవుణ్ణి దూషిస్తున్నటువంటి కొంతమంది ఉన్నారు. ఈరోజు అలాంటి కుటుంబాలను ఉద్దేశించి నేను ఈ వాక్యాన్ని బోధిస్తూ ఉన్నా. అంతే మాత్రం కాదు, నేను ఇప్పుడు చెప్పబోయే కొన్ని పరిస్థితులు బిడ్డలారా మీ కుటుంబాల్లో రాకుండా మీరు చూడాలి. అందుకే ఒక జాగ్రత్తగా ఒక హెచ్చరికగా నేను ఈ అంశాన్ని మీతో పంచుకుంటున్నాను. నేను ఎప్పటి నుంచో కుటుంబం గురించి మాట్లాడుతున్నప్పుడు చెప్పుకుంటూ వచ్చే ఒక అంశం ఉంది, అదేంటంటే ప్రియ బిడ్డలారా, కుటుంబము దేవుని ప్రణాళిక. అందుకే పరిశుద్ధ గ్రంథములో దేవుడు ఇచ్చినటువంటి మొదటి ఆశీర్వాదము దంపతులకి భార్యభర్తలకి దేవుడిచ్చారండి. ఆదాము ఏవమ్మలకి దేవుడు తన వాగ్దానం ఇచ్చి ఉన్నాడు, ఆశీర్వాదం ఇచ్చి ఉన్నాడు. నేను చెప్పాను ఆల్రెడీ. అలాగే యేసుక్రీస్తు తన 3 సంవత్సరాల పరిచర్య కాలములో మత్తయి సువార్త 19:1 మనము 8 వరకు చదివితే అక్కడ దేవుడు చెత్తపరచిన జంటను మానవుడు మాత్రం వేరుపరపరాదు అని పలికి ఇందుమూలమున పురుషుడు తల్లిదండ్రులను విడనాడి ఆలిని హత్తుకుని పోవును, వారిరువురు భిన్న శరీరులు కాక ఏక శరీరులై ఉంటారు అని ఆయన మనకు స్వయంగా బోధించి ఉన్నాడు. అలాగే పౌలు గారు చక్కగా తన రాసినటువంటి లేఖలలో భార్యభర్తల మధ్యలో ఉన్నటువంటి ఆ సంబంధాన్ని, కలయికను ఎంత పవిత్రమైనటువంటి ఒక బంధమని, అన్ని జాతుల వారులలో వివాహము ఘనమైనదని మనకి చక్కగా బోధించి ఉన్నాడు. అందువలన ఆదిగంట మొదలుకొని దర్శన గ్రంథం వరకు మనం ధ్యానిస్తే దేవుని రక్షణ ప్రణాళిక ఎక్కడైతే జరుగుతూ ఉంటుందో, దేవుని అభిషేక కార్యములు ఏ వ్యక్తిలో ఏ కుటుంబంలో జరుగుతూ ఉన్నాయో, అక్కడ దేవునికి విరోధమైనటువంటి సైతాన్,
దేవుని ప్రణాళికకు విరుద్ధమైన సైతాన్ తప్పకుండా పని చేస్తాడు. ఎందుకంటే దేవుని బిడ్డలు సకల స్తుతికి పాత్రులైనటువంటి దేవుని స్తుతించి ఆరాధించి ఆయన ప్రణాళికలో జీవించటం దేవునికి విరుద్ధమైన సైతానికి ఇష్టం లేదు. అలాగే మీరు కానీ నేను కానీ దేవుని ఆజ్ఞలు పాటించి ఆయనకు సాక్షిగా జీవించటం సైతానికి ఇష్టం లేదు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అందువలన కుటుంబాన్ని నాశనం చేయటానికి సైతాను తప్పకుండా ప్రయత్నం చేస్తూ ఉంటాడు. ఇది మీరు గుర్తుంచుకోవాలి. సైతాను రకరకాల ప్రభావాల వలన ప్రతి ఒక్క కుటుంబములో భార్య భర్తను విడదీయటానికి, తల్లిదండ్రుల్ని పిల్లల నుంచి విడదీయటానికి, తోడ్పుట్టుల్ని విడదీయటానికి, కుటుంబం అనేటువంటి దేవుని సంకల్పము యథాకాలం జరగకుండా పోవటానికి సైతాను ఖచ్చితంగా ప్రయత్నం చేస్తాడు. అందుకే ప్రియబిడ్డలారా, దీని గురించి జాగరూకత ఉండమని పుణ్యత పౌలు గారు మాకు తెలియచేస్తూ ఉన్నాడు. ఈనాడు చదివినటువంటి మొదటి పట్టణములో ప్రియబిడ్డలారా, పుణ్యత పౌలు గారు ఎఫెసు రాసిన పత్రిక 6వ అధ్యాయము మనం 12వ వచనం ఒకసారి విందామా. అక్కడ చక్కగా పుణ్యత పౌలు గారు మనకు విషయం తెలియచేస్తూ ఉన్నాడు. మనము దేనితో పోరాడుతూ ఉన్నాము, మనం ఎవరితో యుద్ధం చేస్తూ ఉన్నాము, మన గురి ఏది, మన లక్ష్యం ఏది అని మీరు ప్రతి ఒక్కరూ దీన్ని అర్థం చేసుకోవాలి. విందామా 12వ వచనం. ఏలైనా మనము పోరాడనది రక్తం మాంసములతో నుండి శరీరదారులతో కాదు, ప్రధానులతోనూ అధికారులతోనూ ఈ యుగపు అంధకారపు శక్తులతోనూ ఆకాశమునందలి దురాత్మలతోనూ మనము పోరాటము చేయుచున్నాము. Praise the Lord. Hallelujah. ప్రియులారా, పౌలు గారు తెలియజేసిన ఒక చక్కటి అంశం ఏంటంటే, ఒక కుటుంబము పోరాడినది కుటుంబ సభ్యులతో కాదు. ఒక మనిషి పోరాడేది ఇంకొక మనిషితో కాదు. రక్త మాంసములు అంటే ప్రియబడ్డారా, శరీరముతో రక్తముతో చేయబడినటువంటి మనిషిని గురించి ఇక్కడ వాక్యం పలుకుతూ ఉంటుంది. ఒక ఉదాహరణ చెప్తానండి. కొన్ని కుటుంబాల్లో ప్రియబడ్డారా, సంవత్సరాలుగా మందు తాగే వ్యసనానికి లోనైపోయేవారు ఉన్నారు. ఈ మందు తాగటం తప్పని, ఆరోగ్యం పాడైపోతుంది అని, లివర్ పాడైపోతుందని, వేగులు పాడైపోతాయని, చచ్చిపోతారని తప్పకుండా తెలుసు. అయినా సరే ఈ మందు తాగే వ్యసనం నుండి బయటికి రాలేకపోతున్నాడు కొంతమంది. కొన్ని కుటుంబాలలో వ్యభిచారం అంటే అక్రమ సంబంధాలు, భార్యకి తెలుసు భర్తకి వేరే అక్రమ సంబంధాలు ఉన్నాయని, లేదా భర్తకు తెలుసు భార్యకి వేరే అక్రమ సంబంధాలు ఉన్నాయని, దానివల్ల పరువు పోయిందని, అందరు దూషిస్తూ ఉన్నారని, కుటుంబం నాశనమైపోతూ ఉందని. ప్రియులారా, బుద్ధిలో ఆలోచనలో తెలుసు, కానీ దాని నుంచి బయటకి రాలేకపోతూ ఉన్నారు. దానికి విరుద్ధంగా తన తప్పును కప్పి ఉంచి ఎవరైతే వేళ్ళతో చూపిస్తారో దారి వారిని శత్రువులుగా పరిగణిస్తూ ఇంకా క్రూరమైనటువంటి ఘోరమైనటువంటి పరిస్థితులకి కుటుంబాన్ని నెట్టివేస్తున్నటువంటి, కుటుంబ సభ్యులను నెట్టివేస్తున్నటువంటి పరిస్థితి కొన్ని కుటుంబాల్లో మనం చూస్తూ ఉన్నాం. కొన్ని కుటుంబాలు ఏమవుతున్న ప్రియులారా, తల్లిదండ్రులు మంచివాళ్ళే, కానీ పిల్లలు ఎవడైనా ఒక్కడు కానీ ఇద్దరు కానీ తల్లిదండ్రులకి పూర్తిగా అడ్డంగా విరుద్ధంగా తిరిగి
వారికి ఎటువంటి గౌరవము లేకుండా వారి మాటలు పట్టించుకోకుండా అవిధేయతతో తిరిగి ఇంటి పరువు పోగొట్టేలాగున తల్లిదండ్రులు ఏడిపించేలాగున కొన్ని కుటుంబాల్లో తల్లిదండ్రుల్ని పిల్లలే క్రూరంగా కొట్టి తిట్టి తల్లిదండ్రులు పిల్లల్ని భయపడుతూ జీవిస్తున్న పరిస్థితి కూడా కొన్ని కుటుంబాల్లో ఉన్నాయి. ఇది చాలా బాధాకరమైనటువంటి విషయం. తల్లిదండ్రులకి పిల్లల్ని భయం, వారి ఇంటికి వస్తున్నాడంటేనే భయపడతారు. నా ప్రశ్న ఒకటి ప్రియులారా, ఎందుకు ఇలాంటి పరిస్థితి తయారవుతూ ఉన్నాయి? సాధారణ మనుషులు ఏది ఆలోచిస్తారంటే, ఒక వ్యక్తి సంవత్సరాలుగా తాగుడు వ్యసన గురి అయి ఉంటే ఇంక వాడిని కొట్టాలి, వాడిని తిట్టాలి, వాడిని పరువు తీయాలి, వాడికి డబ్బు రాకుండా చేయాలి, ఇటువంటి అన్ని విధాలుగా ఆ మందు తాగేవాడే గురి అని ప్రయత్నం చేస్తూ ఉంటారు. వ్యభిచార పనులు చేస్తూ ఘోరమైన పాపాలలో ఉన్నటువంటి వాళ్ళ సంగతిలో కుటుంబ సభ్యులు ఏం చేస్తారు, ఆ పాపం చేస్తున్నవాడే గురి. ఆ పాపం చేస్తున్నటువంటి స్త్రీ కావచ్చు, పురుషుడు కావచ్చు, ఎవరైతే ఉన్నారో వాళ్ళని పట్టి కొట్టి తిట్టి రకరకాల విధంగా చేయటానికి ప్రయత్నం చేస్తూ ఉంటారు. లేదా కొన్ని కుటుంబాలలో నేను చెప్పినట్లుగా తల్లిదండ్రులకి విధేయులు కాకుండా క్రూరంగా ప్రవర్తిస్తున్నటువంటి మనుషులు ఉంటారు, పిల్లలు ఉన్నారు, పెళ్ళి కాని కావచ్చు వాళ్ళు కావచ్చు, పెళ్ళి అయిన వాళ్ళు కావచ్చు. ఎందుకంటే నేను ఈ కరిస్మాటిక్ మినిస్ట్రీలు అటువంటి ఎన్నో కుటుంబాలు చూశానండి. ఈ వాక్యం వింటూ ఉంటే మీకు అనిపిస్తుంది, అరే బెన్నిఫారు నా కుటుంబం గురించి మాట్లాడుతూ ఉన్నాడు, బెన్నిఫారు మా ఇంటి సమస్యల గురించే మాట్లాడుతూ ఉన్నారు. ఈ వాక్యం నిజంగా దేవుడు నాతో మాట్లాడినట్టే అనిపిస్తూ ఉంది అని మీరు ఎంతోమంది నాకు చెప్పి ఉన్నారు. అలాంటి కుటుంబంలో మీరు ఉన్నారంటే, మీ ఇంట్లో ఎవరైనా అట్టుండక పరిస్థితులు ఉంటే ప్రియులారా, ఈ వాక్యం మీరు సద్దుతో వినాలి. మీ దగ్గర బైబిల్ ఉంటే తీసుకోండి ప్రియులారా. హొషయా ప్రవక్త గ్రంథం 5వ అధ్యాయము 4వ వచనములో హొషయా ప్రవక్త ఇజ్రాయేల్ని గురించి ఒక చక్కటి మాట అంటున్నాడు అక్కడ. ఎందుకు ఇజ్రాయేల్ ప్రజలు దేవుని దగ్గరికి రాలేకపోతూ ఉన్నాడు అంటే, దేవుడు ఉన్నాడని తెలుసు, ఆయన సృష్టికర్త అని తెలుసు, ఐగుప్తు నుంచి బానిసత్వం నుంచి విడిపించు తేను పాలు ప్రవహిస్తున్న కానాన్ దేశానికి తీసుకొచ్చిన వాడు ఆయనని తెలుసు, ఈ హొషయా దేవుని ప్రవక్తను తెలుసు, బుద్ధిపరంగా ఆలోచనపరంగా అన్ని తెలుసు, కానీ అటువంటి వారిని దేవుని దగ్గరికి రానియకుండా చేస్తున్నటువంటి ఒక శక్తి పనిచేస్తుంది బిడ్డలారా. ఈ శక్తిని గురించి హొషయా ప్రవక్త చక్కగా అంటున్నాడు. 5వ అధ్యాయము 4వ వచనం విందామా. ప్రజలు తాము చేసిన దుష్కార్యముల వలన తిరిగి దేవుని వద్దకు రాలేకపోవుచున్నారు, వారు విగ్రహారాధనమును తలామునకలై ఉన్నారు. ప్రియులారా, ఒక విషయం గమనించండి, ఒక మనిషి ఏ పాపమైతే చేస్తూ ఉన్నారో ఆ చేస్తున్న పాపం వలన, ఆ పాప ప్రభావం వలన దేవుని దగ్గరికి రాలేకపోతూ ఉన్నారు. చదువుతూ వినండి, దేవుని దగ్గరికి రావాలి అని ఉంది, తప్పు చేయకూడదు అని ఉంది, మంచిగా జీవించాలి అని ఉంది, కుటుంబ పరువు పోగొట్టకూడదు అని ఉంది, నా వల్ల నా భార్య ఏడుస్తూ ఉందే, నా వల్ల పిల్లలు ఏడుస్తూ ఉన్నారే, మా ఇంటి పరువు పోతుందే. ప్రియులారా, బుద్ధిపరంగా ఆలోచన పరంగా ఈ చదువుకున్న వాళ్ళకి ఈ విషయం తెలుసు, కానీ పాప అవస్థలో జీవిస్తున్న మనిషి ప్రత్యేకత ఏంటంటే ప్రియులారా, ఈ చేస్తున్న పాపం వలన, ఆ పాపానికి కారకుడైన సైతాను ప్రభావం వలన ఆ వ్యక్తి దేవుని దగ్గరికి రాలేకపోతూ ఉన్నారు.
ఇప్పుడు హోషేయ ప్రవక్త ఎవరి గురించి మాట్లాడుతున్నారు? విగ్రహ ఆరాధన చేస్తున్నటువంటి ఇజ్రాయెల్ ప్రవక్తల ప్రవచనల గురించి మాట్లాడుతూ ఉన్నారు. అందులో ప్రియులారా, ఇంగ్లీష్లో హోడం అనే ఒక పాపం ఉంది. ఈ హోడం అనేటువంటి పాప అవస్థ తెలుగు బైబిల్లో అది కరెక్ట్గా లేదు. నేను ఎన్నో సార్లు ఈ ఇంగ్లీష్ బైబిల్ని తెలుగు బైబిల్ని కంపేర్ చేస్తూ మాట్లాడుతున్నప్పుడు చెప్పాను, ఇంగ్లీష్లో ఉన్నటువంటి ఆ మంచి అర్థం ప్రియులారా ఎక్కడ లేదు, తెలుగు బైబిల్లో లేకుండా పోతుంది. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అయితే నేను ఈ హోషేయ ప్రవక్త గ్రంథం 5వ అధ్యాయం 4వ వచనం ఇంగ్లీష్ చదువుతాం, ఒకసారి వినండి ఎంత బాగుందో. దే డీడ్స్ డి నాట్ పర్మిట్ దెమ్ టు రిటర్న్ టు దేర్ గాడ్ ఫోర్ ఎ స్పిరిట్ ఆఫ్ హోర్డమ్ ఈస్ విత్ ఇన్ దెమ్ అండ్ దే డు నాట్ నో ద లార్డ్. మళ్ళా తెలుగు వింటామా? ఆ 4వ వచనం ఇంగ్లీష్లో ఉండే ఆ అర్థం బరిబడ్డారా, ద బ్యూటిఫుల్ మీనింగ్ తెలుగులో తగ్గిపోయింది లేదా లేకుండా పోతుంది. విందామా? ప్రజలు తాము చేసిన దుష్కార్యముల వలన తిరిగి దేవుని యొద్దకు రాలేకపోవుచున్నారు. మొదటి అర్థం కరెక్టే. రెండవది, వారు విగ్రహారాధనమును తలామునకలై ఉన్నారు. ప్రియులారా, తెలుగు బైబిల్లో విగ్రహారాధన ఉంది, కానీ ఇంగ్లీష్ బైబిల్లో ది ఒరిజినల్ మీనింగ్లో అది విగ్రహారాధన కాదు. అదేంటంటే వ్యభిచారం అనేటువంటి పాపం, లైంగిక ఆసక్తి కలిగినటువంటి పాపం. ఎందుకంటే హోషేయ ప్రవక్త ప్రియులారా ఈ పర్టిక్యులర్ పాపాన్ని ఖండిస్తూ ఉన్నాడు. అందుకే హోషేయ ప్రవక్తని దేవునికి ఒక సూచనగా, ఇజ్రాయెల్ ప్రజలకి ఒక నమూనా, ఒక ఎగ్జాంపుల్గా, ఒక వేశ్యని వెళ్ళి పెళ్లి చేసుకోమని హోషేయ ప్రవక్తకి దేవుడు చెప్పాడు. ఆయన పెళ్లి చేస్తాడు, మళ్ళా ఆమె పారిపోతుంది, మళ్ళా పోయి తీసుకువస్తాడు, మళ్ళా పారిపోతుంది. ప్రియులారా, ఇటువంటి నమ్మకత్వం లేనటువంటి ఒక ఇజ్రాయెల్ ప్రజల జీవిత పరిస్థితిని దేవుడు ఎత్తిపెట్టి చూపిస్తూ ఉన్నాడు హోషేయ ప్రవక్త ద్వారా. అక్కడ స్పిరిట్ ఆఫ్ హోర్డమ్ అని ఉంటుంది, అనగా లైంగిక ఆసక్తి వలన చేస్తున్న ఒక పని. ఈ పాపం వలన ప్రియులారా, ఈ పాపాన్ని చేపిస్తున్నటువంటి ఒక సైతాన ప్రభావం ఉంటుంది. గమనించండి, ప్రతి పాపం వెనక ఒక ఈవిల్ స్పిరిట్ పనిచేస్తూ ఉంటుంది. ప్రతి పాపపు ఆసక్తి వెనక, ఆసక్తి కలిగించి ఒక స్పిరిట్ పనిచేస్తుంది అనమాట. అందుకే ఈ పాపం కట్టుకున్న మనిషి ప్రియులారా, ఈ పాపాన్ని దాటుకుంటూ దేవుని దగ్గరికి రాలేకపోతున్న పరిస్థితి ఉంటుంది. నేను పోయిన నెల ప్రియులారా ఈవిల్ స్పిరిట్స్ అనేటువంటి ఒక టాక్ దాదాపు గంటన్నర చెప్పి చెప్పాను. అక్కడ 18 స్పిరిట్స్ ఉన్నాయని నేను చెప్పాను. ప్రియులారా, ఈ 18 రకరకాల ఆత్మలు పనిచేస్తూ ఉంటే ఈ ఆత్మలో ఏదో ఒక ఆత్మ, కొన్ని ఆత్మలు మీ ఇంట్లో పనిచేస్తూ ఉండవచ్చు, మీ కుటుంబ సభ్యులలో ఉండవచ్చు. అందువల్ల ఒక విషయం గమనించండి, ఇప్పుడు మందు తాగి అటువంటి ఒక ప్రభావం వలన బానిసుడుగా ఉన్న మనిషికి ప్రియపడ్డారా గమనించండి, ఆ మందు తాగటానికి వాణ్ణి ప్రేరేపిస్తున్నటువంటి ఒక దుష్ట ఆత్మ వాడిలో పనిచేస్తున్నంత కాలం నువ్వు వాడిని కొట్టినా తిట్టినా ఏం చేసినా ఆ వ్యక్తి ఆ మందు తాగటం అనేటువంటి ఆ వ్యసనం నుండి బయటికి రాలేకపోతాడు. ఇది మీరు గుర్తుంచుకోవాలి. లేదా వ్యభిచార పని, వ్యభిచారం తప్పు చేస్తూ తిరుగుతున్న మనిషిని నువ్వు ఎంత కొట్టినా తిట్టినా ప్రియపడ్డారా, వారి పరువు తీసినా సరే ఆ వ్యక్తికి ఈ వ్యభిచారపు తప్పు, లైంగిక ఆసక్తి, కామపు దాహం, ద స్పిరిట్ ఆఫ్ లస్ట్ అని అంటారు ఇంగ్లీష్లో, ఈ స్పిరిట్ వాళ్ళు పనిచేస్తున్నంత కాలం ప్రియపడ్డారా, నువ్వు కొట్టినా తిట్టినా నరికినా ఏం చేసినా ప్రియపడ్డారా, ఈ వ్యక్తి ఈ స్పిరిట్ ఆఫ్ లస్ట్ నుంచి బయటకు రాలేకపోతున్నాడు. కాబట్టి ఈ స్పిరిట్ను దాటి వాడు దేవుని దగ్గరికి రాలేకపోతున్నాడు అనమాట. అలాగే తరచుగా కొంతమంది దేవుని ఆజ్ఞలను ఉల్లంఘిస్తూ జీవిస్తూ ఉంటారు ప్రియ సహోదరి, ప్రియ సహోదరులారా. అందుకే మనము ఎఫెసు రాసిన పత్రిక
రెండవ అధ్యాయము రెండవ వచనం చదివితే అక్కడ పౌలు గారు ప్రియులారా ఎ స్పిరిట్ ఆఫ్ డిసోబీడియన్స్ గురించి మాట్లాడుతూ ఉన్నాడు. అంటే అవిధేయత కలిగించు ఆత్మ దేవుని వాక్యాన్ని కానీ దేవుని ఆజ్ఞలను కానీ తల్లి తండ్రులను కానీ సమాజాన్ని కానీ ప్రియులారా అంగీకరించకుండా విధేయత లేకుండా దానికి విరుద్ధంగా ప్రవర్తిస్తున్నటువంటి ఒక స్పిరిట్ ఆఫ్ డిసోబీడియన్స్ పని చేస్తున్నట్లు చెబుతున్నాం. విందామా రెండవ వచనం. అప్పుడు మీరు లోకం యొక్క పోకడను అనుసరించి తిరి వాయు మండల సంబంధమైన అధిపతికి మీరు విధేయులైతిరి. దేవునికి అవిధేయులకు వారికి ఆ ఆత్మే ఇప్పుడు అధిపతి. ప్రియులు గమనించండి, దేవునికి అవిధేయత చూపిస్తున్నటువంటి ఆత్మ, దేవుని ఆజ్ఞలకి విరుద్ధంగా పనిచేస్తున్నటువంటి ఆత్మ, దేవుని సంకల్పానికి విరుద్ధంగా పనిచేస్తున్నటువంటి ఒక ఆత్మ ఉంది. ఈ ఆత్మ ఏం చేస్తుంది ప్రియపడ్డారా? భార్య భర్తలు కలిసి మెలిసి కూడి మాడి చక్కగా ప్రేమతో జీవించుకోకుండా చేస్తాడు. ఇంట్లో పరిశుద్ధత ప్రసాదించు శాంతి సమాధానం సంతోషం లేకుండా చేస్తాడు. ఇంటిని నాశనం చేస్తున్నటువంటి తాగుడు వ్యసనానికి గురి చేస్తాడు. తల్లిదండ్రులు పిల్లలతో మంచి ప్రేమ సంబంధం కలిగి జీవించుకోకుండా కొంతమంది పిల్లలని తండ్రి వాళ్ళుగా తిరిగిపోతువాడుగా తిండిపోతువాడుగా చేస్తాడు. నేను మీకు బైబిల్ నుంచి ప్రియులారా ఒక మంచి ఉదాహరణ తీసుకొస్తాం. మనం ఇప్పుడు సమయం లేదు కాబట్టి ఇది మొత్తం చదవట్లేదు. మీరేం చేయాలంటే ఇంటికి వెళ్ళి తోబిత్ గ్రంథం 6వ అధ్యాయం చదువుకోండి. తోబిత్ గ్రంథం 6వ అధ్యాయంలో ప్రియులారా ఒక సంఘటన ఉంది. అదేంటంటే అక్కడ తోబిత్, తోబియాస్ అంటే తండ్రి కుమారుడు, దేవుని దూత అయినటువంటి రాఫాయల్ దూతతో తోబిత్కి ఒక మంచి భార్య కావాలని ఆయన సుదీర్ఘంగా ప్రయాణమైపోతూ ఉన్నాడు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఈ తోబిత్ గ్రంథములో 6వ అధ్యాయములో ఉన్న సంఘటన ఏంటంటే అది కథ కాదు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అక్కడ సంఘటన ఏంటంటే మీరు అది చదివితే మీకు అర్థమవుతుంది. నేను చిన్నంగా అది చెప్తా. రఘువేయులు, యట్న ఇద్దరు దంపతులకి సేరా అనే ఒక కుమార్తె ఉంది. ఆ దంపతులకి ఏకైక కుమార్తె. ఆమెకి 7 సార్లు వివాహము జరిగింది. 1-2 కాదండి, 7 సార్లు తల్లిదండ్రులు ఆమెకి మంచి సంబంధాలు తీసుకువచ్చి పెళ్లి చేసేశారు. వివాహం జరిగే ఫస్ట్ నైట్, మొదటి రాత్రి, ఏ భర్త అయితే ఈ సేరా అనే కుమార్తెతో ఆ ఫస్ట్ నైట్కి ఆమె శరీరాన్ని తాకటానికి దగ్గరికి వస్తూ ఉన్నాడో ఆ భర్తలందరినీ 7 గురిని ప్రియులారా అక్కడ ఒక సైతాన్ ఉన్నాడు, ఒక దూత ఉన్నాడు. అంటే ASMODEUS అనమాట. అంటే ఆస్మోదోస్ అనేటువంటి ఒక ఈవిల్ స్పిరిట్, ఒక దుష్ట ఆత్మ ఉంది. ఈ దుష్టాత్మ ఈ 7 భర్తలని ఆ ఫస్ట్ నైట్లో చంపేశాడు. 7 భర్తలని ఈ దుష్టాత్మ. ఈ దుష్టాత్మ ఎక్కడ ఉంటుంది? ఈ సారా అనేటువంటి ప్రియులారా, ఈ రఘువేల్, యట్న దంపతులకి పుట్టినటువంటి ఈ కుమార్తె మీద ఉంటుంది ఈ సైతాన్. అందువల్ల ఆమె దగ్గరికి ఏ భర్త వచ్చినా, ఆమెని ఎవరు సంపాదించిన ప్రియులారా, ఈ దుష్టాత్మ వారిని చంపేస్తూ ఉంటారు. ఇటువంటి పరిస్థితులు ప్రియులారా, తోబిత్ వారి ఇంటికి వస్తూ ఉన్నాడు. అంటే ఇది 8వ వివాహం. మీకు తెలుసు, కావల దూత అయినటువంటి రాఫాయల్ దూత దారిలో, అంటే సంఘటన ఉంటుంది, ఒక చేపని పట్టుకొని దాన్ని గ్యాల్ బ్లాడర్, లివర్ అండ్ హార్ట్, ఇది 3
ఆ చేపని కోసి తీసి వారు సురక్షితంగా మంచిగా వారి సంచులు పట్టుకున్నారు. అలాగే ఈ దూత ఈ తోబితికి మంచి ఒక ఉపదేశం ఇస్తూ ఉన్నాడు. నీవు పెళ్ళైన తర్వాత సేరాతో నీవు గదిలో ప్రవేశించి తలుపు మూసినప్పుడు ఫస్ట్ ఏం చేయాలంటే నీవు దారిలో చంపినటువంటి నీవు శేఖరించినటువంటి ఆ గాల్ బ్లాడర్ లివర్ అండ్ హార్ట్ ఒక చిన్న నిప్పులో కాల్చాలి. ఆ నిప్పులో కాల్చినప్పుడు అక్కడి నుంచి ప్రవహిస్తున్నటువంటి ఆ పొగ ఆ వాసన వలన ఈ సేరాలో పనిచేస్తున్నటువంటి ఈ ఆస్మడోస్ అనేటువంటి ఆ సైతాను వెళ్ళి పారిపోతాడు అని దూత ఇచ్చినటువంటి ఈ ఉపదేశం ప్రకారం ప్రియబడారా తోబిత్ చేస్తూ ఉన్నాడు. ఆ గది నుండి ఆ మొదటి రాత్రి ఫస్ట్ నైట్ ఈ సైతాను సేరా అనేటువంటి ఆ కుమార్తెను వదిలిపెట్టి పారిపోతూ ఉన్నాడు. వారిరువురు మోకరించి చేతులెత్తి ప్రభు సన్నిధిలో ప్రార్థన చేస్తూ వారి దాంపత్య వివాహ కుటుంబ సంబంధమును వారు ప్రారంభించాడు. తర్వాత 7వ అధ్యాయం మనం చూస్తూ ఉన్నాం ప్రియబిళ్ళారా. ఈ రఘువేల్ ఎడ్నా ఇద్దరు దంపతులు కుమార్తె అయినటువంటి సేరాని సాగనమవుచు తోబియాస్ని సాగనమవుచు సంతోషముతో వారి ఇంటికి పంపిస్తూ ఉన్నారు. ప్రియులరా, నేను ఎందుకు ఈ విషయం చెప్పానంటే నేను నా ఈ ఇన్ని సంవత్సరాల కరిస్మాటిక్ పరిచర్య మినిస్ట్రీలో ప్రియులరా నా దగ్గర 3-4 కేసులు వచ్చాయి. ఏం కేసు అంటే ప్రియులరా, భర్త భార్యతో కలవకుండా చేస్తున్నటువంటి సైతాన్. అంటే ఆమె ఆ భార్య నా ముందు కూర్చొని నరేట్ చేస్తూ ఉంటే నాకే షాక్ అనిపించింది ప్రియులరా. అంటే ఒక భార్య భర్త ఎలా శారీరకంగా కలుస్తారో అలాగే ఒక దుష్టాత్మ ఒక సైతాన్ ఒక ఈవిల్ స్పిరిట్ భార్యతో కలుస్తూ ఉంది అంటే అది నాకు ఘోరంగా అనిపించింది. ఆమె కూర్చొని వెక్కి వెక్కి ఏడుస్తూ ఉండే ప్రియులరా, నాకు అప్పటి వరకు ఇలాంటి ఒక్క సైతాన్ కూడా పని చేస్తూ ఉంటాడు ఇంట్లో అని నాకు తెలియదు. నా ఎక్స్పీరియన్సెస్ వలన చాలా రకాల ఈవిల్ స్పిరిట్ ప్రభావాన్ని నేను తెలుసుకున్నాను ప్రియులారా. అంటే సైతాను ఈవిల్ స్పిరిట్ దుష్ట ఆత్మ భార్యతో శారీరకంగా కలవటం, ఆమె ఎగ్జాక్ట్లీ ఎలా ఫీల్ అవుతుందో అని నరేట్ చేస్తూ ఉంటే షాక్ అనిపించింది ప్రియులారా. 3-4 కేసులు వచ్చాయి నా దగ్గరికి. నేను ఫస్ట్ అనుకున్నాను ఇదేదో సైకాలజికల్ కేసు ఏమో అనుకున్నాను, కానీ తర్వాత వచ్చే కొన్ని కొన్ని ఎక్స్పీరియన్స్ నాకు అర్థమైంది దిస్ ఇస్ రియల్. వాళ్ళకి కావాల్సిన కౌన్సిలింగ్ కాదు ప్రియులారా. ఏం చేయాలంటే అటువంటి ఆత్మలు పనిచేస్తున్న వ్యక్తికి ప్రియులారా నిజంగా కావలసినది డెలివరెన్స్ ప్రేయర్ కావాలి, ప్రేయర్ ఆఫ్ ఎక్సర్సిజం కావాలి. అంటే దుష్టాత్మను వెళ్ళగొట్టే ప్రార్థన కావాలి వాళ్ళకి. కేవలం ప్రార్థన చేయటం మాత్రం కాదు, ప్రార్థన వలన అలాంటి సైతాన దుష్ట ప్రభావాలు పోవు, కుటుంబాలను నాశనం చేసే శక్తి ఇదే. అంటే నేను చెప్పింది ప్రియులారా చిన్న చిన్న పాపాల విషయం కాదు, ఘోరమైనటువంటి సంవత్సరాలుగా ఉన్నటువంటి పాపాలు, సంవత్సరాలుగా ఉన్నటువంటి బంధకాలు. అది కొంతమందికి ప్రియులారా ఈ లైంగిక అంటే 6వ ఆజ్ఞకు విరుద్ధమైనటువంటి వ్యభిచారం అడల్టరీ అనేటువంటి పాపం. అంటే అది ప్రీ మ్యారిటల్ కావచ్చు, మ్యారేజ్ తర్వాత కావచ్చు, అక్రమ సంబంధాలతో కూడినటువంటి నడిపిస్తున్నటువంటి స్పిరిట్ ఆఫ్ లస్ట్ అది ఉంటే ప్రియులారా డెలివరెన్స్ ఎక్సర్సిజం ప్రార్థన చేయగలిగే అభిషక్తుల దగ్గరికి తీసుకెళ్ళండి. అలాంటి వాళ్ళని మీరు కూర్చొని ఏడిస్తే మాత్రం ఏమి జరిగేది లేదు, తీసుకెళ్ళండి అలాంటి వాళ్ళని. ఎక్సర్సిజం ప్రేయర్ కావాలి, డెలివరెన్స్ ప్రేయర్ కావాలి. లేదా అటువంటి తండ్రి వాళ్ళగా తిరుగుతున్నటువంటి యువకులు ఉంటారు, అమ్మాయిలు కూడా తక్కువ వాళ్ళు కాదు ఈ విషయంలో. ఎంతో మంది అబ్బాయిలతో కలిసి మోసం చేసి వాళ్ళ డబ్బులు కావాలని ప్రియులారా
అలాంటి తిరుగుతున్నటువంటి అమ్మాయిలు అబ్బాయిలు ఉన్నారు. తల్లిదండ్రులు ఏడుస్తూ ఉన్నారు వాళ్ళ విషయమై. అమ్మ నాన్న మాత్రం బంగారం మంచివాళ్ళు, కానీ ఈ సైతాన్ ఎక్కడి నుంచో వాళ్ళు ప్రవేశించడానికి ఒక్క ద్వారం, ఒక కిటికీ, ఒక్క గ్యాప్ మీ జీవితములు ఎక్కడో ఒక దగ్గర ఉండకుండా పరివెళ్ళారా. ఇటువంటి సైతాన్ ప్రవేశించటానికి వీలులేదు. ఎందుకంటే పుణిత యోహానుగా తెలియచేస్తూ ఉన్నాడు, పాపము లేనివాడు దేవుని బిడ్డ. ఎంత చక్కగా ఉందండి. ఇటువంటి ప్రభావం నీలో ప్రవేశించాలంటే అది ఊరుకన ఎవరిలో ప్రవేశించడానికి వీలులేదు. నీవు ఏదో ఒక్క ద్వారం తెరవకుండా, నీవు ఏదో ఒక కిటికీ సైతాన్ కోసం తెరవకుండా, నీది ఏదో ఒక అవకాశం ఇవ్వకుండా ఇటువంటి సైతాన్లు ప్రవేశించడానికి వీలు లేదు. ప్రవేశిస్తే, అవకాశం ఇస్తే నీ కుటుంబాన్ని సర్వనాశనం చేస్తాడు. ఎంతో మంది కన్నీటిలో ఉన్నారండి, ఎంతో మంది ఏడుస్తూ ఉన్నారండి. ప్రియ సహోదరి, ప్రియ సహోదరులారా, చిన్న చిన్న ఈవిల్ స్పిరిట్స్ ప్రభావాల పరిపడ్డారా. నువ్వు వెళ్ళి ఒక మంచి పాప సంగీతనం చేస్తే పోతుంది. ఏ ఫాదర్ కానీ దేవుని సేవకులు పెద్దగా ప్రే చేసే అవసరమే లేదు. ఎందుకంటే పరిపడ్డారా, పాప సంగీర్తనం నిజంగా పాపాలు ఒప్పుకుంటూ నిజంగా నీవు హృదయ పరివర్తనము కలిగి నీ పాపముల గురించి బాధపడుతూ ఏడుస్తూ ప్రభు దగ్గర నీవు అన్ని పాపాలు ఒప్పుకుని ఒక మంచి పాప సంగీతనం చేస్తే ప్రియబడ్డారా, నీలో ఉన్న అన్ని సైతాన ప్రభావాలు, అన్ని ప్రభావాలు పోతాయి. కానీ కొన్ని మాత్రము పాప సంగీతనం చేస్తే పోవవు. ఎందుకు? నేను ఇందాక చెప్పాను కదా, హోషేయ ప్రవక్త గ్రంథములో 5:4, ఈ పాపం చేపిస్తున్న సైతాను నిన్ను దేవుని దగ్గరికి పోనీయకుండా చేస్తాడు. నీకుంది, వెళ్ళాలి, చెయ్యాలి, వద్దు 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 అని ఉంది. ప్రియులారా, అలాంటి ఒక ఆబ్సెషన్, అలాంటి ఒక పొసెషన్ ఉంటే నీవే దాని నుంచి బయటపడలేవు. ఎందుకు? ఈ సైతాను నిన్ను దేవుని దగ్గరికి పోనీయడు. ఇదే కొన్ని కుటుంబాల్లో ఉన్నటువంటి బంధకాలు, కొంతమంది వ్యక్తులు ఉన్నటువంటి బంధకాలు. ప్రియులారా, అలాంటి వాళ్ళని ఒక డెలివరెన్స్ ప్రేయర్కి కానీ ఒక ప్రేయర్ ఆఫ్ ఎక్సర్సిజం, అంటే సైతాన్ని వెళ్ళగొట్టే స్పెషల్ ప్రార్థనలు ఉన్నాయి, అలాంటి వాళ్ళ దగ్గరికి తీసుకెళ్ళండి. ప్రియులారా, అందరు గురువులు ఇది చేయలేరు, అందరూ ఫాదర్లు చేయలేరు. అంటే వాళ్ళకి శక్తి లేదు, అభిషేకం లేదు అని కాదు. ప్రియులారా, అందరు గురువులు, అందరు ఫాదర్లు ఒకే రీతిగా అభిషక్తులే. వాళ్ళందరి మీద బిషప్పులు చేపట్టి 3 అభిషేక ప్రార్థన చేస్తారు. ఒకే సమర్పణ ప్రార్థన వారిలో ఉంటుంది, ఒకే అభిషేకం ఉంటుంది. కానీ ఏంటంటే ప్రియపడ్డారా, ప్రత్యేకమైనటువంటి ఉపవాసము లేకుండా, ప్రత్యేకమైనటువంటి తపస్క్రియలు లేకుండా, ప్రత్యేకమైన త్యాగక్రియలు లేకుండా, ప్రత్యేకమైనటువంటి ప్రార్థన లేకుండా ఈ అభిషేకము వారిలో పనిచేయదు. అందుకే పరిశుద్ధాత్మ అనుగ్రహించు స్పెషల్ ఒక వరం ప్రియబడ్డారా, గిఫ్ట్ ఆఫ్ హీలింగ్ అండ్ డెలివరెన్స్. ఇది కలిగి ఉన్నటువంటి గురువులు, అభిషక్తులు ఎక్కడ ఉన్నారో తీసుకెళ్ళి ఒక డెలివరెన్స్ బైండింగ్ ప్రేయర్ చేపియండి. ప్రియబడ్డారా, ఇటువంటి బంధకాలు పోతాయి. కుటుంబాలని నాశనం చేసే ఒక ముఖ్యమైనటువంటి పరిస్థితి ఇదే. మీ ముందు కత్తోలిక శ్రీసభలో ప్రియులారా ఉన్నటువంటి ఒక పునీతుని విషయం ఇంత పంచుకుంటా. మీకు సుపరిచితమైనటువంటి పునీతుడు ప్రియులారా, మీకు తెలుసు పునీత సెయింట్ అగస్టిన్ అండ్ సెయింట్ మోనికా. కత్తోలిక సంఘములో ఉన్నటువంటి అందరికీ సుపరిచితమైనటువంటి పునీతులే. ప్రియులారా, 19 నుంచి 36 వరకు ఎన్ని సంవత్సరాలు, 17 ఈ అగస్టిన్ అనేటువంటి యువకుడు, ఆయన ప్రియులారా ఒక తత్వవేత్త. తత్వవేత్త అంటే ఇంగ్లీష్లో ఫిలాసఫర్ అంటారు. ఫిలాసఫర్ అంటే ప్రియులారా అన్ని రకాల గ్రంథశాలలో
ఉన్నటువంటి పుస్తకాలన్నీ చదివి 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 చాలా బుద్ధి వికాసము నాలెడ్జ్ తెలివితేటలున్నటువంటి ఒక యువకుడు అగస్టిన్. తన ఇంటి నిండా పుస్తకాలే. అందువల్ల తన ఫిలాసఫీతో తన బుద్ధితో తన ఆలోచనతో తన దగ్గరికి వచ్చి ఎవరు మాట్లాడినా అన్ని మాటల్ని ఖండిస్తూ తన ఫిలాసఫీతో తత్వవేత్తతో ప్రియులారా వారందరినీ కూడా ఓడించి తన సిద్ధాంతమే కరెక్ట్ అని ఆయన మందు తాగి అమ్మాయిలతో తిరిగి విభిచార పనులు చేస్తూ పెళ్లి కాకముందే ఒక అబ్బాయిని కనిపించేవాడే ఈ అగస్టిన్ గాడు. తల్లి తండ్రులకు విరుద్ధంగా తిరిగేవాడు, ఇంటి పరువు పోగొట్టుకున్నవాడు. ఎన్ని సంవత్సరాలండి? 17 సంవత్సరాలు. పాపం తల్లి అయినటువంటి మోనిక పునీత అంబ్రోసు గారి దేవాలయమునకు వెళ్ళి రోజు రోజు కన్నీరు మున్నీరుగా ఏడ్చి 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 కుమారుడుకు మారు మనస్సు కావాలని ప్రార్థించినటువంటి తల్లి ప్రియులారా మోనిక అమ్మగారు. అగస్టిన్లు పట్టినటువంటి 3 రకాల బంధకాలు ఇవి: ఒకటి మందు, రెండవది వ్యభిచారం, మూడవది అవిధేయత కలిగించు ఆత్మ. ప్రియ సహోదరి, ప్రియ సహోదరులారా, మీరు అనుకుంటారు ఇదేంటి, ఎందుకు ఈ సుదీర్ఘమైన 17 సంవత్సరాలు పాపం ఈమె ఏడ్చి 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 ప్రే చేయాల్సినటువంటి అవసరం ఎందుకు వచ్చింది? ఒక్కసారి ప్రే చేసే దేవుడు వినడా? ఇన్ని ఇయర్స్ సంవత్సరాలు ఈ పాపం ఈ తల్లి ఏడవాలా? ప్రియులారా, ఒక విషయం గమనించండి, దేవునికి నీ ప్రార్థనలో ఒక ఉద్దేశం తప్పకుండా ఉంటుంది. ప్రియులారా, ఈమె ఆ చర్చికి వెళ్ళి అంబ్రోస్ చర్చికి వెళ్ళి ఇలా ఏడుస్తూ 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 ప్రార్థన చేస్తూ ఆ అంబ్రోస్ ఈమెకి మంచి మాట చెప్పి ప్రియులారా ఆయన కూడా ఈ అగస్టిన్ కోసం ప్రార్థన మొదలుపెట్టాడు. ప్రియ సహోదరి, ప్రియ సహోదరు, ఒక విషయం గమనించండి, 17 సంవత్సరాల సుదీర్ఘమైన ప్రార్థన తర్వాత ఒకరోజు ఈ అగస్టిన్ గాడు తన ఇంట్లోనే పడుకుంటూ ఉండగా ఒక స్వరం వినపడను వాడికి, గెటప్ అండ్ రీడ్, గెటప్ అండ్ రీడ్, లేచి చదువు, లేచి చదువు, లేచి చదువు అనేటువంటి ఒక స్వరం వినపడను. వాడు లేచి చూస్తే అక్కడ ఇంట్లో చదవటానికి ఏముంటుంది, ఎందుకంటే అన్ని గ్రంథాలు అన్ని పుస్తకాలు ఈయన ఒక తత్వవేత్తగా మొత్తం చదివేసింది. వాడు చదవకుండా ఆ ఇంట్లో ఒకే ఒక పుస్తకం మాత్రమే ఉంటుంది, అది పరిశుద్ధ గ్రంథమే. ఈ ఒక్క బైబిల్ తప్ప ఆ ఇంట్లో ఆయన చదవకుండా ఉన్న ఒక గ్రంథమే లేదు, ఒక బుక్కే లేదు. ప్రియులారా, కనిపించింది ఇదే, కనిపించింది ఇదే. ఆయన చూస్తే ఈ గ్రంథం ఇంట్లో ఇలా తెరచి ఉంటుంది. పాప మోనిక ప్రే చేసి కుమారుడు మారానని కన్నీటితో తడబెట్టినటువంటి ఒక బైబిల్ గ్రంథం, కన్నీటితో తల్లి కన్నీరు తడిచిపోయినట్టు ఒక గ్రంథం అక్కడ ఉంటుంది. ఆయన పోయి ఆ తెరవబడి ఉన్నటువంటి బైబిల్ గ్రంథాన్ని అలా తీసుకున్నాడు, అది ఇలా మూసేశాడు. మూసేసి ఆయన ఆ బైబిల్లో చేయబట్టి ఒక దగ్గర ఇలా తెరచాడు. ఆయనకేం దొరికిందండి ప్రియులారా? రోమాపత్రిక 13:11-14 ఈ అగస్టిన్ ఫస్ట్ టైం బైబిల్ చదివాడు. ఒక్కసారి విందామా ప్రియులారా? రోమాపత్రిక అంటే తెరచినప్పుడు తల్లి కన్నీరు పడి తడిచిపోయినటువంటి ఆ గ్రంథం తెరచినప్పుడు ప్రియులారా కనపడిన వాక్యం చూడండి, ఈ వాక్యం అగస్టిని మార్చేసింది. రోమాపత్రిక 13:11-14 విందామా? ఇప్పుడు ఎంత వేళైనదో మీకు తెలియను కదా, కనుక తప్పక దీనిని ఆచరింపుడు. మీరు నిద్ర నుండి మేల్కొని వలసిన సమయమైనది. మొదట మనము విశ్వసించిన నాటికంటే ఇప్పుడు మనకు రక్షణ లభించే సమయము మరంత దగ్గరైనది. రాత్రి ముగియ వచ్చినది, పగలు సమీపించినది. చీకటికి చెందిన పనులను మనము ఇక మానివేయదము. పగటి వేళ పోరాటమునొచ్చుటకు ఆయుధములు ధరించదము. వెలుతురులో జీవించు ప్రజలకు
సత్ప్రవర్తన కలిగి ఉందుము. వినోదంతో కూడిన విందులు కానీ త్రాగుబోత తనము కానీ భోగాల సత్వం కానీ అసభ్య ప్రవర్తన కానీ పోట్లాట కానీ అసూయ కానీ ఉండరాదు. కానీ ప్రభువైన యేసు క్రీస్తును ధరించి మీ శరీరించులను తృప్తిపరచుటలో మీరు చూపు శ్రద్ధను మానివేయుడు. ప్రియులారా, ఏ పని అయితే అగస్టిన్ చేస్తూ తిరిగాడో, ఎన్ని సంవత్సరాలు 17 సంవత్సరాలు ఏ తప్పుడు పని చేస్తూ తిరిగాడో, ఎంతమంది అమ్మాయిలతో తిరిగారో, ఎన్ని వైన్ షాపులో బార్లు పోయి తాగి పడుకున్నాడో, అలాగే ఏథెన్స్ పురవీధులలో తన భోగ విలాసాలు ఎలా చేసుకుంటూ ముందుకు వెళ్ళాడో, శారీరక కోరికలను సంతృప్తిపరుస్తూ ముందుకు వెళ్ళాడో, ఎటువంటి నైతిక విలువ లేకుండా, ఎటువంటి ఆధ్యాత్మిక విలువ లేకుండా, ఎటువంటి సామాజిక విలువ లేకుండా ఎలా ఇంటి పరువును నాశనం చేశాడో, సొంత తల్లిని కన్నీరు మున్నగా ఏడిపించాడో, ఆ పనియే కరెక్ట్గా ప్రియులారా ఈ బైబిల్ గ్రంథం తెరచినప్పుడు ఈ రోమపత్రిక ప్రియులారా 13:11-14 అగస్టిన్ గాడితో దేవుడు మాట్లాడాడు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, 36వ వయస్సులో అంటే 19 సంవత్సరములు ప్రాయం వయసు ఉన్నప్పుడు తల్లికి తెలుసు తన కుమారుడు దారిదప్పిపోయాడే. 19 ఇయర్స్లో మోనికమ్మకి తెలుసు తన కుమారుడు దారిదప్పిపోయాడని. ప్రియులారా, అప్పటి నుంచి 36 వయస్సు వరకు 17 సుదీర్ఘమైన సంవత్సరాలు ఆమె చేసినటువంటి ప్రార్థన, అంబ్రోస్ దగ్గరికి వెళ్ళి చేసినటువంటి ప్రార్థన. చివరికి ఏం జరిగిందని ప్రియులారా, 36వ సంవత్సరం వచ్చినప్పుడు డిసెంబర్ 24వ తారీఖున క్రిస్మస్ ముందు రాత్రి 24th నైట్ అదే అంబ్రోస్ దేవాలయానికి కుమారుని చేయబట్టుకుని ఆ తల్లి మోనికమ్మ తీసుకెళ్ళి ఆయనకి బాప్టిసం ఇప్పించి పాప సంకీర్తనం చేసుకుంటూ, ఇక మీదట నేను ప్రభు కోసం, యేసుక్రీస్తు కోసం పరిశుద్ధమైనటువంటి జీవితం జీవిస్తానని, ఆయన వాక్యాన్ని అంటిపెట్టుకుంటూ జీవిస్తానని, దీనికి సాక్షిగా జీవిస్తానని మాట ఇచ్చినటువంటి ఈ తత్వవేత్త అంబ్రోస్, ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఈరోజు పునీత అంబ్రోస్గా మారాడు, పునీత అగస్టిన్గా మారాడు. ప్రియ సహోదరులారా, ఆ రోజు నుంచి క్రైస్తవ మత విశ్వాసాన్ని ప్రచారం చేయటానికి, థియోలజికల్ స్టడీస్ని చాలా లోతుగా చదివి ఎలా మనిషి మనసులో ఆ వాక్యాన్ని నాటుకుంటూ పోయేలాగా చేశాడు ప్రియులారా పునీత సెయింట్ అగస్టిన్. ఆయన తత్వవేత శాస్త్రం, ఆయన థియోలజికల్ థియరీస్ ఈరోజు కూడా గురు విద్యార్థులు చదువుతూ ఉన్నారు. నేను చదువుకున్నాను పూనాలో 4 సంవత్సరాలు పునీత అగస్టిన్ గారి యొక్క థియోలజికల్ డాక్టరన్స్. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అంతగా మారటానికి ప్రియులారా కారణం, మీరు అనుకుంటారు ఈ 17 సంవత్సరాలు ఎందుకు పడ్డాయి? ప్రియులారా, ఈ 17 సంవత్సరాలు మోనికమ్మ ఏడ్చి ఏడ్చి ప్రార్థించింది కాబట్టి ఏం జరిగింది? కత్తోలిక సీసభలో పునీత మోనిక అని ఇంకొక పునీతురాలు దేవుడు నిలబెట్టారు. అంటే 19 సంవత్సరములో 19 వయస్సు వచ్చినప్పుడే ఆయనకి మారు మనస్సు కలిగి ఉంటే, ప్రియులారా గమనించండి, 19 వయస్సు వచ్చినప్పుడే నిజంగా అగస్టిన్కి మారు మనస్సు కలిగి ఉంటే, ప్రియులారా కత్తోలిక సీసభలో ఈరోజు పునీత అగస్టిన్ అని ఒక పునీతుడే ఉండేవాడు. కానీ తల్లి కార్చినటువంటి 15 సంవత్సరాల కన్నీరు వలన, ప్రియులారా ఇన్ని సంవత్సరాల ప్రార్థన వలన ఆమె కూడా ఒక పునీతురాలుగా మారిపోయి ఈరోజు కత్తోలిక సీసభలో తల్లి కుమారుడు ఇద్దరు కూడా పునీతులుగా ఘోషణ చేయబడి మనము వారి ప్రార్థన సహాయం కోరుకుంటున్నారు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అందుకే తాగబోతు వాళ్ళకి ప్రియులారా ఒక పేట్రన్ సెయింట్ పునీత మోనికమ్మ గారు. మీ ఇంట్లో తాగబోతు వాళ్ళు ఉండే ప్రియులారా పునీత మోనికమ్మ గారి ప్రార్థన సహాయం కోరుకోండి. తాగబోతు వాళ్ళ పేట్రన్ సెయింట్ అనమాట పునీత మోనికమ్మ గారు. అంటే ప్రైజ్ ది లార్డ్, హల్లెలూయా, హల్లెలూయా, హల్లెలూయా,
హల్లెలూయా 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 ప్రియ సహోదరి ప్రియ సహోదరులారా అందువలన మీరు ఇటువంటి ఘోరమైన పాపం గాని ప్రభావం గాని మీ నాన చేస్తా ఉంటే నీ భర్త చేస్తా ఉంటే నీ భార్య చేస్తా ఉంటే నీ పిల్లలు చేస్తా ఉంటే ప్రియులారా ఒకటి ఏంటంటే రక్త మాంసములతో కాదు మనం పోరాడినది మనం పోరాడినది అంతకార శక్తులతోను ఈ యుగపు సైతాన శక్తులతోను దురాత్మలతోను మనం పోరాడుతూ ఉన్నామని పౌలు గారు చెప్పినటువంటి మాట గుర్తుంచుకో అందువలన ప్రియ సహోదరి ప్రియ సహోదరులారా ఒక వ్యక్తిని కొట్టడం కంటే వాడిని తిట్టడం కంటే వాడ పరువు తీయటం కంటే వారికి వ్యతిరేకంగా కోపమతో పక ఈర్ష అసూయ వైరముతో తిరగకుండా ప్రియులారా మనం ఎలా ప్రార్థన చేయాలంటే ఆ వ్యక్తిలో పనిచేస్తున్న సైతాన్ని బంధించాలి నేను చెప్పాను కదా హోషే ప్రవక్త గ్రంథంలో దేవుని దగ్గరికి ఆ వ్యక్తిని రానియకుండా అడ్డగిస్తున్న ఒక సైతాను ఉన్నాడు ప్రియులారా ఈ సైతాన్ని బంధించు ప్రార్థన కుటుంబ సభ్యులు స్టార్ట్ చేయండి ఒక భార్య స్టార్ట్ చేయండి అంటే నీ భర్త ఇలా అలా అని చెప్పి ఊరంతా తిరిగి ప్రపంచమంతా తిరిగి వాళ్ళకి ఫోన్ చేసి వీళ్ళకి ఫోన్ చేసి వాడి ఇంటికి వెళ్ళి కూర్చొని వీడి ఇంటికి వెళ్ళి కూర్చొని నీ భర్త పరువు తీయటం కాదు ప్రియుల దీనికి పరిష్కారం అలా చేస్తే నీ భర్త నిన్ను వంగబెట్టి కొడతాడు మళ్ళా ఇంటికి వచ్చి ఇది కాదు చేయాల్సింది నువ్వేం చేయాల్సిన ప్రియపడలారా నీ భర్త కోసం ఏం చేయాలి డెలివరెన్స్ విడుదల ప్రార్థన చేయండి అందుకే ప్రియపడలారా వీ హ్యావ్ ఎ లాట్ ఆఫ్ ప్రేయర్స్ ఉన్నాయి అంటే సెయింట్ మైకిల్స్ ది ఆర్కేంజల్ ప్రేయర్ ఉందండి అది మీరు ఇంట్లో స్టార్ట్ చేయండి నెంబర్ వన్ నెంబర్ టూ యేసు క్రీస్తు పరిశుద్ధ రక్త సంరక్షణ ప్రార్థన ఉందండి స్టార్ట్ చేయండి అలాగే ప్రియపడలారా డెలివరెన్స్ ప్రేయర్ ఉన్నాయి డెలివరెన్స్ ప్రేయర్ రెండు ఉన్నాయి అంటే గురువులు చేసే ఎక్సర్సిజం ప్రేయర్ ఉంటుంది సెల్ఫ్ డెలివరెన్స్ ప్రేయర్ రెండు ఉన్నాయి అంటే నేను సొంతంగా నాలో కానీ నా కుటుంబ సభ్యులలో పనిచేస్తున్న సైతాన్ని బంధించే విడుదల ప్రార్థన ఉంటుంది అది మీరు చేయవచ్చు కానీ గురువులు కానీ అభిషక్తులు చేయవలసినటువంటి ఎక్సర్సిజం ప్రేయర్ ఉంటుంది అది మీరు చేయవద్దు అలాంటి డెలివరెన్స్ ఎక్సర్సిజం ప్రేయర్ మీ ఇంట్లో మీరు స్టార్ట్ చేయండి నేను మొన్న చెప్పినట్లుగా ప్రియపడలారా ప్రతిరోజు మీరు గురువు దగ్గరికి వెళ్ళి ఆశీర్వదించబడినటువంటి ఆ పరిశుద్ధ హోలీ వాటర్ తీర్థ జలం తీసుకువచ్చి మీ ఇంట్లో ప్రతిరోజు కుటుంబ ప్రార్థన అయిన తర్వాత ఇంట్లో ఆ పరిశుద్ధ జలాన్ని మీరు చిలకరించండి అంటే తోబిత్తు ప్రియపడలారా తన మొదటి రాత్రి గదిలో ఆ చేప యొక్క గుండె లివరు ఆ గాల్ బ్లాడర్ ఎలా కాల్చి ఆ పొగ వలన ఆ వాసన వలన ఆ సైతాను ఎలా వెళ్ళగొట్టాడో అలాగే ప్రియపడలారా చిలకరించి యేసయ్య నీ రక్తం అని చెప్పి ఈ పరిశుద్ధ తీర్థ జలం మీ ఇంట్లో అంతా చెల్లించండి ప్రియ సహోదరి ప్రియ సహోదరులారా మీ ప్రతి గదిలో ప్రతి రూములో ప్రియపడలారా ఒక యేసుక్రీస్తు శిలస్వరూపము కానీ ఒక యేసుక్రీస్తు ఫోటో కానీ మీ ఇంట్లో పెట్టండి గురువులు ఇంటికి వచ్చినప్పుడు ఆశీర్వదించండి ప్రియపడలారా అలాగే కీర్తన 91 Psalm 91 సంరక్షణ ప్రార్థన మీరు ఇంట్లో చేయండి అలాగే జపమాల కంపల్సరీ చేయండి ప్రియపడలారా ఏదో 5 నిమిషాల ప్రార్థన కాదు ప్రియులారా కొన్ని కుటుంబాల్లో జపమాల అంటే 1-2 అంతే ఇంకా టైం అయిపోతుందంట ఏదో వాడు కొంబ ముగులుతున్నట్లు ప్రియ సహోదరి ప్రియ సహోదరులారా ఈ 2 నిమిషాలు 5 నిమిషాల ప్రార్థనలో ఇటువంటి కుటుంబములు పనిచేసిన సైతాన్లేం పోవవు సైతాన్ తల చితక కొట్టినటువంటి తల్లి మరియ ప్రార్థన ప్రియులారా ఈ జపమాల ప్రార్థన రియలీ పవర్ఫుల్ అండి ఏ వ్యక్తి అయితే ఇటువంటి దేవుని దగ్గరికి రాలేనటువంటి పైశాచిక బంధకాల్లో ఉన్నారో ఆ వ్యక్తిని ప్రభు సన్నిధిలో కానుక సమర్పించి ప్రియులారా భర్త మారాలని భార్య పిల్లలు మోకరించి కన్నీరుగా మున్నీరుగా జపమాల ప్రార్థన చేయండి చూడు నీ భర్త మారుతాడో లేదో మీ నాన్న మారుతాడో లేదో చూడండి నీ కుమారుడు మారాలా ప్రియులారా తల్లిదండ్రులు మోకరించి ప్రభు సన్నిధిలో జపమాల ప్రార్థన చెప్పండి వారి పాప పరిహారార్థం మీరు ప్రార్థన చేయండి డెలివరెన్స్ ప్రేయర్ చేయండి ఇంటిని దేవునికి అర్పించండి యేసు క్రీస్తు పరిశుద్ధ హృదయానికి కానీ తల్లి మరి విమల హృదయానికి కానీ మీ ఇంటిని మీరు అర్పించండి మీరు కొంతమంది నాకు కాల్ చేసి ఫాదర్ గారండి మేము మంచిగా ప్రేయర్ చేస్తూ ఉన్నాము మేము వాక్యం చదువుతూ ఉన్నాము మేము మంచిగా జీవిస్తూ ఉన్నాము కానీ
మా కూతురు ఇలా అయిపోయింది, మా బాబు ఇలా అయిపోయింది, పిల్లలు పాడైపోయారు అని చెప్పి మీరు ఏడుస్తూ ఉన్నారే, ప్రియులారా, నేను వ్యక్తిగతంగా కౌన్సిలింగ్ ఇవ్వలేను. అందుకే ఆన్లైన్లో నాకు తెలుసు ఒకరోజు 3000 మంది మీరు చూస్తూ ఉన్నారు. అందువలన ప్రియులారా, తల్లిదండ్రులు కన్నీటితో ప్రార్థిస్తే, తల్లిదండ్రులు ఇటువంటి బంధకాల ప్రార్థన చేస్తే, తల్లిదండ్రులు పిల్లల కోసం ప్రాయశ్చిత్త క్రియలు చేసి ప్రార్థిస్తే, ఏటువంటి సైతాను బంధకాల్లో ఉన్నవాడైన ప్రియులారా, మారు మనసు దేవుడు తీసుకువస్తాడు. ఎందుకంటే అన్ని రకాల సైతాను క్రియలను బంధించి తన పాదముల క్రింద నాశనం చేయువాడే యేసు క్రీస్తు. ప్రియబిడ్డలారా, తన సిలువ పాట మరణ ఉద్ధానము ద్వారా ఆ కలవరి సిలువపై సైతాన్ల మీద, అధికారుల మీద, దురాత్మల మీద ఆయన తన విజయ యాత్రను కొనసాగించి మనందరికీ శాశ్వతమైనటువంటి విడుదలను, రక్షణ ప్రసాదించినటువంటి యేసుక్రీస్తు పరిశుద్ధమైన వాక్యం మీ ఇంట్లో కూర్చొని పెద్దగా చదవండి. ఇంట్లో టీవీ ఆపేసి ప్రియులారా, ఈ టీవీ నుంచి వింటున్నటువంటి ఈ వాక్ కానీ పనికిరాని మాట కాదు, దేవుని వాక్యం మీ ఇంట్లో ప్రకంపనంగా వినపడాలి. అప్పుడు చూడు, ఇటువంటి బంధకాల నుంచి దేవుడు నీ భర్తని విడిపిస్తాడా లేదా, నీ భార్యని విడిపిస్తాడా లేదా, నీ కూతుర్ని విడిపిస్తాడా లేదా, మీ కుమారుని విడిపిస్తాడా లేదా, మీ ఇంట్లో పరివర్తనములు వస్తాయా లేదా చూడండి ప్రియ సహోదరి, ప్రియ సహోదరా. ఎందుకంటే ఇటువంటి బంధకాలు ఉన్నట్టు అనేక కుటుంబాలు నాకు ఎస్ఎంఎస్ పంపిస్తూ ఉన్నారు, మీరు వాట్సాప్లో మీరు మెసేజ్ పంపిస్తూ ఉన్నారు, ఫోన్ చేస్తూ ఉన్నారు. ప్రియులారా, నేను మీ అందరితోనూ ఇలా వ్యక్తిగతంగా కౌన్సిలింగ్ ఇప్పుడు ఇవ్వలేను, చేయలేను. మరి ముఖ్యంగా కరోనా వ్యాధి ఉంది కాబట్టి ప్రియులారా, మా ఈ క్యాంపస్ లాక్డౌన్లో ఉంటుంది కాబట్టి అలా చేయలేను. అందుకే అనేక మందికి, అనేక కుటుంబాలకి ప్రియులారా, ఈరోజు ఈ వాక్యం ఒక పరిష్కారంగా రావాలి. దేవుని ఆత్మ ఈ వాక్యం ఉంటున్న మీ ఒక్కొక్కరితో మాట్లాడాలని నేను కోరుకుంటూ ఆశిస్తూ ఉన్నాను. ప్రియులారా, మీకోసం నేను, మా టీం మెంబర్స్, ఇప్పుడు దేవుని కృప వలన మా టీం ప్రియులారా 350 కుటుంబాలు మన టీంలో ఉన్నారు. 350 కుటుంబాలు అంటే ఒక్కొక్క కుటుంబంలో ప్రియులారా ఇద్దరా, ముగ్గురా, నలుగురా, ఐదుగురు, ఆరుగురు, కొన్ని కుటుంబాల్లో 10-12 మంది కూడా ఉన్నారు. 350 కుటుంబాలలో ఒక్కో కుటుంబంలో 4, 5, 10 మంది ఉంటే ప్రియులారా, మా సంఖ్య ఇప్పుడు ప్రియులారా వందలుగా పెరిగాయి. కేవలం ఈ లాక్డౌన్లో, కేవలం ఈ 4 నెలలో. అందువల్ల ఈ నంబర్లో ప్రియులారా మీరు సంప్రదించండి, మీ అన్ని రకాల ఏడుపుల, బాధల, వేదనల, కన్నీర మాతో పంచుకోండి. ప్రియులారా, మీరు సాధ్యమైతే మా టీంలో ఒక మెంబర్గా చేరండి. మీరు ఎక్కడ ఉన్నా, అమెరికాలో ఉన్నా, యుఎస్ఏలో ఉన్నా, జపాన్లో ఉన్నా, జర్మనీలో ఉన్నా, ఏ దేశ విదేశాల్లో ఉన్నా ప్రియులారా, ఈరోజు కమ్యూనికేషన్ చాలా మనల్ని దునియా ముట్టిమే అంటారు. దునియా ముట్టిమే, విచ్ మీన్స్ ద హోల్ వరల్డ్ నీ చేతిలో ఉంటుంది, నీ అరచేతిలో ఉంది అనమాట. ప్రియ సహోదరి, ప్రియ సహోదరులారా, మీరు మా టీంలో ఎక్కడ ఉన్నా మీరు కలవచ్చు. ఇది ఒక సైన్యం, ప్రార్థన సైన్యం. అందుకే ప్రార్థన తప్ప, ఉపవాసం తప్ప, త్యాగ క్రియలు తప్ప, కన్నీరి మున్నీరుగా దేవుని సన్నిధిలో ఏడ్చి ప్రార్థన చేయటం తప్ప ప్రియులారా ఇటువంటి శక్తులు వెళ్ళిపోవు, వెళ్ళిపోవు. ఈ పరిశుద్ధ బలిభోజలో నేను మీకోసం ప్రార్థన చేస్తూ ఉన్నాను. ఇక రాబోయే దినాలలో కూడా ప్రియులారా కుటుంబాలని నాశనం చేస్తున్న ఒక్కొక్క అంశాన్ని మనం ధ్యానిస్తూ ఉన్నాం. ఎందుకంటే ప్రియులారా, కుటుంబమే మనందరికీ పునాది. సమాజానికి, సంఘానికి, చర్చికి, రాష్ట్రానికి, దేశానికి పునాది కుటుంబమే. అందుకే తెలుగులు అంటారు, నోరు బాగుండే ఊరు బాగుండంటారు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, సైతాను ఇలాంటి దేవుని రాజ్యం స్థాపించబడకుండా, దేవుని సంకల్పం జరగకుండా పట్టుకున్నది ఎక్కడంటే కుటుంబాన్ని పట్టుకుంటాడు. కుటుంబాన్ని నాశనం చేసేది ఇదే. ప్రార్థన చేసుకుందాం. మా రక్షకుడు అని యేసయ్య, నీ సిలువ పాటల మరణ ఉత్థానము ద్వారా సైతానుని, దురాత్మలను,
పూర్తిగా నాశనం చేసి మీ బిడ్డలైన మాకు విడుదల కలిగించినందుకు మీకే స్తోత్రం. ప్రభువా, మీ పరిశుద్ధ రక్తము ఈ వాక్యమిటన ప్రతి ఒక్క బిడ్డ తల నుండిది కాళ్ళ వరకు చిలకరించండి, వారి కుటుంబాల్లో చిలకరించండి. ఏ సైతానైతే వారి కుటుంబాన్ని పట్టి బంధించి నాశనం చేస్తూ ఉన్నాడో, ఏ సైతానైతే సంబంధాలను విడదీస్తూ ఉన్నాడు, ఏ సైతానైతే కుటుంబంలో సమాధానం శాంతి ఐక్యత లేకుండా చేస్తూ ఉన్నాడు, అటువంటి సైతాన కార్యములు ఈ కుటుంబ సభ్యుల ఎడతెగగా చేస్తున్నటువంటి విశ్వాసముతో కూడినటువంటి త్యాగక్రియలతో కూడినటువంటి ప్రాశ్చిత్త క్రియలతో కూడినటువంటి ప్రార్థన వలన బంధించబడునుగాక అని ప్రార్థిస్తున్నాం. వెళ్ళిపోవునుగాక అని ప్రార్థిస్తున్నాం. విడుదల కలుగునుగాక అని ప్రార్థిస్తున్నాం. దేవుని సంకల్పమైన కుటుంబం, దేవుడు జతపరచిన జంటను, దేవుడు కలిపిన కుటుంబ సంబంధములు వీడిపోకుండా, సైతం నాశనం చేయకుండా దేవుని పరిశుద్ధాత్మ సంరక్షణ ప్రతి ఇంటిపై వచ్చునుగాక అని ప్రార్థిస్తున్నాం. ప్రభువా, ఈ వాక్యాన్ని ఆలకిస్తున్న ఈ బిడ్డలని ఈ వాక్యం ద్వారా బలపరచండి ప్రభువా. వారి కన్నీరు తుడిచివేయండి ప్రభువా. వారిని నీ వాక్యము ద్వారా, వారి ప్రార్థన ద్వారా ప్రతిరోజు బలపరచి ప్రతి ఇంటిలో నీ కార్యం జరిగేలాగున వారిని సాక్షిగా నిలబెట్టమని ప్రార్థిస్తున్నాం. ఇక్కడ మేము బోధిస్తున్న ఈ వాక్యం ఈ బిడ్డల జీవితంలో, కుటుంబాలలో ఆన్లైన్ ద్వారా 30, 60, 100 ఫలించునుగాక. ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఆమేన్. ప్రియులారా, అర్పణ సమయము. మీ ఇంట్లో నేను చెప్పినటువంటి ఎటువంటి సైతన ప్రభావాలు ఉన్నా, అటువంటి బంధకాలు మీ కుటుంబ సభ్యులు ఎవరు ఉన్నా సరే, ప్రియులారా, మీరు వారిని కూడా ఈ బలిలో కానుకగా అర్పించి ప్రార్థన చేయండి. తప్పకుండా దేవుడు వారికి విడుదల కలిగిస్తాడు. సహోదరి సహోదరులారా, మనం అర్పించు ఈ బలి సర్వశక్తి గల పెదైన సర్వేశ్వరునికి అంగీకారమనుటలా ప్రార్థించుదము. ప్రభు తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనముల కొరకును, తన పవిత్ర శ్రీ సభ ప్రయోజనముల కొరకును నీ కరముల ద్వారా ఈ బలిని స్వీకరించునుగాక. ప్రియ సహోదరి సహోదరులారా, ఈ పరిశుద్ధ బలిపీఠం మీద అప్పద్రాక్షరసములు మనం కానుకగా అర్పిస్తున్నాం. ఈనాడు ఈ ఆధ్యాత్మిక కార్యక్రమాన్ని, ఈ వాక్యాన్ని, మాసని స్పాన్సర్ చేసిన లూర్దు కిషోర్ ప్రగడ కుటుంబాన్ని, వారి విన్నపాలను, వారి ప్రార్థనలను మనం పరిశుద్ధ బలిలో ఈ అప్ప ద్రాక్షరసములతో పాటు ప్రభు సన్నిధిలో కానుకగా అర్పించి మనం ప్రార్థిస్తున్నాం. అలాగే మనం ఇప్పుడు వాక్యంలో ధ్యానించినట్లుగా ఈ ఆన్లైన్లో మాసులో పాల్గొన్న మీరందరూ కూడా ఒక నిమిషం రెండు చేతులు జోడించి కళ్ళు మూసుకోండి. మీ ఇంట్లో నీ భర్తన, భార్యన, పిల్లల ఏమైనా సైతాను శోధనకి,
సైతాను బంధకాలకి అబ్సెషన్ గాని పొసెషన్ లో పడిపోయి దేవుని దగ్గరికి రాలేక ఏ పాపమైతే వారిని అడ్డగిస్తూ ఉందో ఏ పాపమైతే వారిని బంధించ దూరం చేస్తూ ఉందో అలాంటి వాళ్ళ మీద కోపమా పగన అసూయన వైరమా ఇటువంటి రక్త సంబంధమైన మానవ సంబంధమైన ఏ ఆలోచన పెట్టుకోకుండా ఏ ఆత్మ వారిని నడిపిస్తూ ఉందో అటువంటి ఆత్మలు బంధించబడాలని ఈ పరిశుద్ధ బలిలో ప్రార్థన చేయండి అలా ఎన్నో కుటుంబాలు నశించిపోయాయి ఎన్నో కుటుంబాలు అలాంటి బంధకాలు ఉన్నాయి మాతో కలిసి 350 కుటుంబాలు రోజు ఎడతెగగా ప్రార్థన చేస్తూ ఉన్నారు ఆ కుటుంబ సభ్యులందరినీ కూడా ఈ బలిలో ఒక కానుకగా ప్రభు సన్నిధిలో సమర్పించుకుందాం అలాగే ఎంతో మంది మా ప్రార్థన సహాయం కోరి ఉన్నారు ఎంతో మంది కన్నీటిలో వేదనలో యాదనలో నశించిపోతూ ఉన్నారు మా ప్రార్థన సహాయం కోరిన వారందరినీ ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన వారందరినీ మా టీం మెంబర్స్ అందరినీ ప్రత్యక్షంగా పరోక్షంగా మా ఈ పరిచర్యలో భాగస్థులుగా సహభాగిగా నిలబడుతున్న వారందరినీ కూడా ఈ బలిలో ప్రభువుకు సన్నిధిలో అర్పిస్తూ ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధమైన గొప్ప నామములో అడిగి వేడుకొనుచున్నాము తండ్రి ఆమేన్ ఏలిన వారు మీతోనూ ఉండునుగాక మీ ఆత్మతోనూ ఉండురుగాక మీ మనసులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి ప్రభు వైపు త్రిప్పి ఉన్నాము మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము కృతజ్ఞత తెలుపుట యుక్తము న్యాయము ప్రభు నదేవ పావన పిత సర్వశక్తి గల ఓనిత సర్వేశ్వర మా ఏలిన వారిని యేసుక్రీస్తు ద్వారా ఎల్లప్పుడూ ఎచ్చోటను మేము మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము మీ అమిత ప్రేమ వలన మానవుని సృష్టించితివి పాపముల వలన మీరతనిని శిక్షించినను దయతో మా ప్రభు అని యేసుక్రీస్తు ద్వారా వారిని రక్షించితివి క్రీస్తు ద్వారా దూతలు మీ మహత్వమును పొగడుచు ఉన్నారు అధిపతులు ఆరాధించుచు ఉన్నారు శక్తివంతులు వణకుచు ఉన్నారు పరమందల మంది బలవంతులను ఆనంద పరవశులను భక్తిజ్వాలకులను ఏకీభవించి ఉత్పొంగుచు నీ మహిమను పాడుచు ఉన్నారు వారులతో మా స్వరములను ఏకము చేసి నిన్ను దీనభావముతో స్తుతించుట ఎట్లనగా దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు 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 పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి మహోన్నతమున హోసాన ప్రభు నామమున వేం చేయు వారు ధన్యులు మహోన్నతమున హోసాన ప్రియులారా పరిశుద్ధాత్మ ప్రభావము ఈ కానుకలపై దిగి రావాలని గురువులు ప్రార్థిస్తూ ఉన్నారు ఆ పరిశుద్ధాత్మయే పాపబోధము పశ్చాత్తాపము కలిగించు ఆత్మ ఆ ఆత్మను మనసారా కొరుకుంటూ ప్రార్థనలో ఉండండి పావన పిత మీ నిజముగా పరిశుద్ధులు మీ సృష్టి అంతయము శుద్ధించుట యుక్తము ఏలైనా మీ దివ్య కుమారుడును మా ప్రభు అని యేసు క్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు ప్రపంచమాద్యంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచు ఉన్నారు కావున ఏలినవారా ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము మీ పవిత్రాత్మ ద్వారా వీనిని పవిత్రపరచ ప్రతిమాలు కొనుచున్నాము
ఈవితమునా ఇవి మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చులను మీకు నెరవేర్చుచున్నాము. వారు పాటుపడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకునినప్పుడు అప్పము నందుకుని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకుని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరము. నా ఎలినవారా, నా సర్వేశ్వర, ఆ విధముగానే భోజనానందరము పాత్రము నందుకుని మరలా మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకుని దీని నుండి పానము చేయుడు. ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. నా ఎలినవారా, నా సర్వేశ్వర, ఇది మన విశ్వాస రహస్యము. ప్రభువా, మేము మీ మరణమును ప్రకటించదము, మీ ఉత్థానమును చాటదము, మీరు మరలా వచ్చే వరకు వేచి ఉందుము. కనుక తండ్రి, యేసుక్రీస్తులో పట్ల మరణమును ఉత్థానమును స్మరించుచు జీవితము సుగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాం. మీ సమక్షమును మోకరించి ఈ పరిశుద్ధ బలిలో పాల్గొనడానికి మమ్మందరిని మరొకసారి పాత్రులుగా చేసినందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాం. యేసుక్రీస్తు శరీర రక్తములో పాలివారగా మమ్ము పరిశుద్ధాత్మతో అభిషేకించి అన్ని విధములైనటువంటి సైతాన బంధకాల నుంచి విడిపించమని ప్రతి మాలకొనుచున్నాం. ఓ ప్రభువా, ప్రపంచమంతంతట వ్యాపించిన మీ శ్రీ సభను జ్ఞాపకం ఉంచుకునుము. మా ఫ్రెండ్స్ జగద్గురువును, తుమ్మా బాలా పీఠాధిపతిని, తదితర పీఠాధిపతులను, గురువులను, మఠకన్యలను నీ పేరు పెట్టి పిలిచి ఎన్నుకుని అభిషేకించిన గురువులను, సేవకులను వాస్తవమైనటువంటి నాయకులుగా ప్రతి బంధకాల నుండి విడిపించు. డెలివరెన్స్ అండ్ హీలింగ్ వరములతో వారిని అభిషేకించమని ప్రార్థిస్తూ ఉన్నాం. వాక్య బలము వారికి అనుగ్రహించమని ప్రార్థిస్తూ ఉన్నాం. ఓ ప్రభువా, ఉత్థాన మగదమును ఆ నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను, మా కుటుంబాలని, మరణించినటువంటి మా తల్లిదండ్రుల, బంధువుల, పూర్వీకుల ఆత్మవిశ్రాంతి కోసం మేము ప్రార్థిస్తున్నాం. అలాగే ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన వారందరినీ వారి ఉదేశ లక్ష్యాల కోసం మేము ప్రార్థిస్తూ ఉన్నాం. ఆన్లైన్లో ఈ మాసంలో పాల్గొన్న ఈ బిడ్డల కుటుంబాలలో దేవుని దగ్గరకు రానియకుండా సైతాన్ను కలిగించు ప్రతి బంధకాల నుండి, ప్రతి అబ్సెషన్ నుండి, ప్రతి పొసెషన్ నుండి
ఆ కుటుంబ సభ్యులను విడిపించమని ప్రార్థిస్తున్నాం. ఎడతెగగామి సన్నదిలో ప్రార్థన చేయు ప్రార్థన వరములు ఈ బిడ్డలు కలిగి ఉందురుగా కాని ప్రార్థిస్తున్నాం ప్రభువా. మరి ముఖ్యంగా ఈరోజు ఈ ఆధ్యాత్మిక కార్యక్రమాన్ని మాసని స్పాన్సర్ చేసినటువంటి లూర్దు కిషోర్ ప్రగడ కుటుంబాన్ని వారి ప్రార్థనలు విన్నపాలన్నిటినీ కూడా మీ సన్నదిలో సమర్పిస్తున్నాం. ఈ హెడ్ఫోన్ మైకు దేవుని సువార్త ప్రచర కోసము కానుకగా అర్పించినటువంటి కుటుంబాన్ని కుటుంబ సభ్యులను వారి ప్రార్థన విన్నప ఉద్దేశమును దీవించండి ఆశీర్వదించండి. ఆ సహోదరి బర్త్డే సందర్భంగా మంచి ఆరోగ్యమును అభివృద్ధిని సమృద్ధిని కుటుంబములో ఐశ్వర్యమును దేవుని ప్రసన్నతను ఆ కుటుంబ సభ్యులకి అనుగ్రహించమని ప్రార్థిస్తున్నా. దేవా, ఒక సైన్యములగా మీరు మా చేతిలో ఇచ్చినటువంటి 350 కుటుంబాలను మా ప్రార్థన విన్నప టీములో ఉన్న ప్రతి ఒక్కరిని నీ రక్తముతో ముద్రించి సంరక్షించండి ప్రభువా. ఈ కుటుంబాలను ఈ డివైన్ మర్సీ మా పరిచర్లో భాగస్థులైన ప్రతి కుటుంబాన్ని నీ రక్తముతో ముద్రించి కరోనా మహమ్మారి నుండి సంరక్షించండి. లోకవ్యాప్తంగా మహమ్మారిగా వచ్చిన ఈ యొక్క కరోనా నుండి మానవ జాతిని కాపాడి సంరక్షించమని ప్రార్థిస్తున్నాం. ఈ మహమ్మారికి గురి అయి మా ప్రార్థన సాయం కన్నీరు మున్నీటితో అడిగి కోరుకున్నటువంటి వారందరి కుటుంబాల నుండి ఈ కరోనా మహమ్మారిలో ఉన్న వారికి స్వస్థత ప్రసాదించమని ప్రార్థిస్తూ ఉన్నాం. ఈ కరోనా మహమ్మారి వల్ల చనిపోయినటువంటి ఆత్మలందరికీ నిత్య విశ్రాంతి కలిగినట్లుగాను ఉద్రిక్త స్థలములో ఉన్న ఆత్మలకు విడుదల కలిగినట్లుగాను మేము ప్రార్థిస్తూ ఉన్నాం. మేము కూడా ఒకరోజు ఈ లోక జీవిత యాత్ర ముగించి మీ సన్నిధిలో చేరి మీతో కలిసి నిత్య ఆనందం అనుభవింతముగాక. ఈ మా ప్రార్థనలు మా నాథుని యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. వారి ద్వారా వారితో వారి అందు సర్వశక్తి గల పితయైన సర్వేశ్వరా పవిత్రాత్మతో ఏకమై ఉండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగునుగాక. ప్రభు యేసుక్రీస్తు మనకు నేర్పించిన ప్రార్థన, దేవుణ్ణి తండ్రి అని పిలుస్తూ మనమందరం ఆయన బిడ్డలమని స్వతంత్ర బిడ్డలమని విశ్వాస ప్రార్థిద్దాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామం పూజింపబడునుగాక, మీ రాజ్యము వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరునుగాక. నా నాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యొద్ద అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధనయందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము. ఏలిన వారా, అన్ని క్రీడలని మమ్మల్ని రక్షింపము. మా ఈ రోజులలో మాకు శాంతిని ప్రసాదింపము. మీ దయానుగ్రహం వలన ఈ మాసంలో పాల్గొంటున్న ఈ బిడ్డలందరికీ, మా టీములో ఉన్నటువంటి కుటుంబ సభ్యులకి, మా ప్రార్థన సాయం కోరిన వారికి, వారి కుటుంబాలలో ఎవరైనా మందు తాగి మత్తు మందులు అలవాటు పడి ఆల్కహాల్ డ్రింకింగ్ బంధకాల్లో ఉన్నటువంటి దురాత్మల ప్రభావము నుండి యేసు పరిశుద్ధ నామం పేరిట వారికి విడుదల కలుగునుగాక. తల్లిదండ్రులకి విధేయత లేకుండా పెద్దల మాటకి గౌరవం ఇవ్వకుండా తండ్రి వాళ్ళుగా తిరిగి రకరకాల
కుటుంబ సామాజిక సమస్యలకి కారకులుగా జీవిస్తున్నటువంటి గర్వముతోనూ అహంకారముతోనూ సొంత బుద్ధితోనూ తత్వవేత సంబంధమైన ఆలోచనతోనూ దేవునికి విరుద్ధంగా కూడా అవిశ్వాసముతోనూ అపనమ్మకములు జీవిస్తున్నటువంటి అన్ని రకాల దుష్టాత్మల గర్వము అహంకారమును అపనమ్మకమును అవిశ్వాసమును సకల విధ గృఢత్వము నుండి యేసు పరిశుద్ధ రక్తం పేరిట వారికి విడుదల కలుగునుగాక. లైంగిక ఆసక్తుల వలన స్పిరిట్ ఆఫ్ లస్ట్ వలన అన్ని విధాలుగా నమ్మకం లేనటువంటి దంపతులుగా అక్రమ సంబంధాలు జీవిస్తున్నటువంటి వాళ్ళుగా రకరకాల లైంగిక ఆసక్తిలో బంధింపబడినటువంటి బిడ్డలకి యేసు సిలువ శక్తిలో విడుదల కలుగునుగాక. ప్రభువా, చేతపడి మంత్రశక్తులు దుష్టాత్మల ప్రభావము అన్ని విధములైనటువంటి దురాత్మల ప్రభావములో పట్టింపబడినటువంటి కుటుంబాలకి నీ పరిశుద్ధమైనటువంటి ఆత్మ అగ్నిలో విడుదల కలుగునుగాక. మీ మోక్షానందమును మా రక్షకుడును యేసు క్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందుము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని సమాధానం మీ కోసుకొచ్చున్నాను అని మీ అపోసుడు వచించిన ప్రభువుని యేసువా, మా పాపములను మా బలహీనతలు పాటింపక ఈ బిడ్డలందరి విశ్వాసమును వారి భక్తి కలికటాక్షము. మీ చిత్త ప్రకారము వీరందరికీ వీరి కుటుంబ సభ్యులకు ఐక్యతను శాంతిని సమాధానమును ప్రసాదించండి. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. ఆమేన్. యేసు క్రీస్తు శాంతి సమాధానము ఎల్లప్పుడూ మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉందురుగాక. ఒకరికొకరు ప్రభు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని దేవి గొర్రెపిల్ల, ఇదిగో కలువరి సెలవుపై అధికారులను దురాత్మలను నిరాయుధులుగా చేసి తన విజయాత్మను కొనసాగించిన యేసు క్రీస్తు ప్రభు. ఈ గొర్రెపిల్ల విందుకు ఆహ్వానింపబడిన వారు ధన్యులు. ప్రభువా, మీరు మా ఇంట ప్రవేశించుటకు మేము పాత్రులము కాము, కానీ మీరు ఒక్క మాట పలికినా నా ఆత్మ స్వస్థత పొందును. యేసు క్రీస్తు శరీరములు మనకు నిత్య జీవములో భాగం ప్రసాదించునుగాక. ఆమేన్. మనోహర విందు ఇది, క్రీస్తేసుని త్యాగమిది, పరమ పావనుని విందు ఇది, ప్రేమను పంచెడి విందు ఇది. అప్పరసములో వేంచేసిన క్రీస్తు దేవుని దేహమిది, ఆత్మభోజ్యమును మన కొసకుటకై సిద్ధపరచిన విందు ఇది. అప్పరసములో వేంచేసిన క్రీస్తు దేవుని దేహమిది, ఆత్మభోజ్యమును మన కొసకుటకై సిద్ధపరచిన విందు ఇది. తన దేహమునే కానుకగా అర్పించిన కడరా విందు ఇది. మధుర మనోహర విందు ఇది, క్రీస్తేసుని త్యాగమిది, పరమ పావనుని విందు ఇది, దేవను పంచెడి విందు ఇది. మధుర మనోహర విందు ఇది, క్రీస్తేసుని త్యాగమిది, పరమ పావనుని విందు ఇది, ప్రేమను పంచెడి విందు ఇది.
ప్రార్థించుదము. యెషయా, నీ కలువరి యాగబలిని స్మరించుకుంటూ మేము అర్పించిన ఈ పరిశుద్ధ బలి నీకు స్వీకార్యమగునుగాక. దేవాయి, పరిశుద్ధ బలి పూజలో మేము ఎవరెవరి కోసం ప్రార్థించి ఉన్నామో, ఈ బలిని అర్పించి ఉన్నామో, వారందరూ కూడా ఈ పరిశుద్ధ బలిపూజ యోగ్యత ద్వారా నీ దీవెనలకి ఆశీర్వాదాలకి అర్హులుగా మారునుగాక. భూలోకములు దేన్ని బంతింతురో, పరలోకములు బంతింపబడుతుంది అని, భూలోకముల మీద దేన్ని విప్పుదురో, పరలోకములు విప్పబడుతూ ఉంది అని, మీ సేవకులకిచ్చిన బంధన విడుదల అధికారముతో మీ నామములు బంధించబడిన ప్రతి కార్యములు వారి జీవితములో అవునుగాక అని ప్రార్థిస్తున్నాము. దేవా, నీ బలమైన హస్తం ఈ మాసంలో పాల్గొన్న బిడ్డలందరిపై ఉంచి నీ రక్షణ ప్రణాళిక ప్రతి కుటుంబములో, ప్రతి వ్యక్తి జీవితములో యథాకాలం జరిగి తీరునుగాక. ఈ మాసనే స్పాన్సర్ చేసినటువంటి లూర్దు కిషోర్ ప్రగడ కుటుంబాన్ని, మాస పెట్టించిన వారిని కూడా ఆశీర్వదించి నీ చలన చూపు వారిపై ఉంచండి. ఈ మా ప్రార్థనలు మా నాథుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండురుగాక. సర్వశక్తిగల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్ర ఆత్మ, మేమందరిని, మీ కుటుంబాలను సదా దీవించి కచ్చి కాపాడి ఐక్యపరచి నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో, క్రీస్తు సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రియ సహోదరి సహోదరులారా, ఈరోజు ఈ పరిశుద్ధ బలిని స్పాన్సర్ చేసిన లూర్దు కిషోర్ ప్రగట కుటుంబానికి స్పెషలీ థ్యాంక్స్ తెలియచేస్తూ ఉన్నా. మీకోసం మా కుటుంబ మా టీం మెంబర్స్ ప్రార్థన చేస్తూ ఉంటారు. ప్రియులారా, వేలాది మంది ఆన్లైన్లో ఈ వాక్యము ద్వారా, మాస ద్వారా బలపడుతూ ఉన్నారు. అందువలన ఒక్కొక్క రోజు ఒక్కొక్క కుటుంబం ముందుకు వచ్చి ఈ ఆన్లైన్ కార్యాన్ని ఆగిపోకుండా మీరు ముందుకు నడిపించండి. దేవుని సువార్త పరిచర్యలో మీరు భాగస్థులుగా మారుతారు. ఆయన నామం పేరిట ఒక గ్లాస్ చెంబుడు నీళ్ళు ఇచ్చిన ప్రతిఫలం తప్పదని వాగ్దానం ఇచ్చిన దేవుడు, మీరు అనేక మందికి సువార్తను ఇంటింట వ్యాపింపచేస్తున్న ఈ రక్షణ కార్యాన్ని మీరు చేసినప్పుడు తప్పకుండా మిమ్మల్ని దీవిస్తారు. అలాగే ఈ స్క్రీన్లో కనిపిస్తున్న నంబర్లో మా ప్రార్థనా సైన్యములో చేరాలని, మోనికమ్మలాగా ఒక ప్రార్థనా యుద్ధం చేయాలని, అనేక కుటుంబాలు కట్టాలని ఆ ఆత్మ ప్రేరణ మీకు ఉంటే మాతో కలవండి. మా టీం మిమ్మల్ని ప్రార్థనలు నడిపిస్తారు. ఒక ప్రార్థనా సైన్యాన్ని తయారు చేస్తాం. ఎన్నో కుటుంబాలను మనం ఓదార్చి బలపరచి నడిపిస్తాం. దేవుడు మీ అందరిని దీవించునుగాక. హ్యావ్ ఎ వండర్ఫుల్ డే అండ్ గాడ్ బ్లెస్ యూ.